ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާޖްމަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާޖްމަދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިން އަނބުރާ އެ ކުދިންގެ އާއިލާތަކާ ހަވާލުކުރުމުގެ އުސޫލާ ގުޅޭގޮތުން. މިކަންކަމާ ގުޅޭގޮތުން ވަރަށް ވެސް މުހިންމު މައުލޫމާތުތަކެއް ދެއްވުމަށްޓަކާ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ޖެންޑަރ މިނިސްޓްރީގެ ފަރާތުން ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މިއިންނެވީ ޖެންޑަރ މިނިސްޓްރީގެ އެސިސްޓެންޓް ޑިރެކްޓަރ އާމިނަތު ނިޝްރީން. ދެން އަޅުމެންނާއެކު މިފަހަރުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އެ މިނިސްޓްރީގެ ސީނިއަރ ލީގަލް ކައުންސެލް އަލްއުސްތާޛާ އާއިޝަތު އިފާދާ. މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން. ޝުކުރިއްޔާ. ހަމަ ފުރަތަމަ ކަމަކަށް އަޅުމެންގެ ޓީމްގެ ފަރާތުން ހަމަ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ދެ ބޭފުޅުން ވެސް ޝުކުރު އަދާކޮށްލަން ބޭނުން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަހާލާ ހިތްވަނީ މި ކުޑަކުދިންގެ ހައްގުތަކާ ގުޅިގެން ހަމަ ރާއްޖޭގަ މި ތަފާތު ގާނޫނުތަކެއް ގަވާއިދުތަކެއް އެބަހުރިތޯ އެކި ނަންނަމުގަ ހެދިފަ ހަމަ، ކުޑަކުދިން ހާއްސަކޮށް ފަހުން މި ވުޖޫދަށް ގެނެވުނު ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގެ ދަށުން ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ މި ކުޑަކުދިންނަށް ލިބިދޭ ހައްގުތަކަކީ އަދި އެ ހައްގުތައް ހިމާޔަތްކުރުމުގަ ކޮބާތޯ ޖެންޑަރ މިނިސްޓްރީގެ ދައުރަކީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ގާނޫނު، މިހާރުގެ ގާނޫނަށް ބަލާލުމުގެ ކުރިން އަޅުމެން ފެށުނީއްސުރެވެސް އަޅުމެންގެ ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށްޓަކާ ގާނޫނެއް އެކުލަވާލެވި. އެ ގާނޫނަށް އަމަލު ކުރަމުން މިދަނީ. އެ 91ގަ ގާއިމްކުރެވުނު ގާނޫނެއް. އެ ގާނޫނަށް އަޅުމެން އަމަލު ކުރަމުން އައިސް، އެ ގާނޫނުގަ ހުރި ކަންކަން ފުޅާކޮށް، އަދި އަޅުމެންގެ އެ އެކުލަވާލެވިފަ މިވާ މުއާހަދާތަކަށް، އަޅުމެން ސޮއިކޮށްފަ މިވާ މުއާހަދާގަ ހުރި ކަންކަމާ ހުރިހާ ކަމެއް ބަޔާންކޮށް، އިތުރު ގާނޫނެއް އަޅުމެން މި ގެނައީ 2019 ވަނަ އަހަރުގަ ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރި ކުރުމުގެ ގާނޫނަށް. އެ ގާނޫނަށް ބަލާލާއިރުގަ އެ ގާނޫނުގެ ތެރޭގަ ކުޑަކުއްޖަކަށް ވީތީވެގެން އެ ކުއްޖާ ލިބިދޭންޖެހޭ އެންމެހާ ހައްގުތަކެއް ބަޔާން ކުރެވިފަ އެބަވޭ. އޭގެ ތެރޭގަ ގާނޫނު އަސާސީގަ ބަޔާންކުރާ ބައިތަކާ އަދި މުއާހަދާގަ ބަޔާންކުރާ ބައިތަކާ އޭގެ އިތުރަށް ކުޑަކުދިންގެ ހައްގުތައް އެކުލެވޭ ހުރިހާ ގާނޫނެއްގައި ހަމަ ބަޔާންކުރާ ހުރިހާ ކަންކަމެއް މި ހިމެނިގެން މިދަނީ މި ގާނޫނުގެ ތެރޭގަ. އޭގެ އިތުރަށް ހަމަ ގާނޫނަށް ބަލާލާއިރުގަ ގާނޫނުގަ ވަރަށް ބޮޑަށް އަލިއަޅުވާލާ އެއްކަމެއް އެއީ ކުޑަކުއްޖަކު އެ ކުއްޖެއްގެ ހެދިބޮޑުވުމަށް ބަލާ އެ ކުއްޖެއްގެ މަސްލަހަތާ އެއްގޮތަށް ކަންތައްތައް ކުރުން. އެހެންވީމަ ގާނޫނުގަ ބަޔާންކުރާއިރުގަ މިދެންނެވި ގޮތަށް ކަންތައްތައް އަލިއަޅުވާލައިފަ މިވަނީ. ދެން ގާނޫނަށް އަނެއް މުޅި ޖުމްލަ ބަލާލެވޭއިރުގަ ގާނޫނުގަ ބަޔާން ކުރެވިގެން އެބަދޭ ކުޑަކުދިންގެ ހައްގުތަކަކީ ކޮބައިކަން. އޭގެ އިތުރަށް ކުޑަކުދިންގެ ޒިންމާތަކަކީ ކޮބައިކަން. އޭގެ ހަމަ އިތުރަށް މައިންބަފައިންގެ ޒިންމާ، މުޖުތަމަޢުގެ ޒިންމާ، އަދި އަޅުމެން ދައުލަތުގެ ޒިންމާއަކީ ކޮބައިކަމާ، ހުރިހާ ހިސާބެއްގެ މީހުންގެ ޒިންމާތަކެއް ވެސް ކަނޑައެޅިގެން މިދަނީ މި ގާނޫނުގެ ތެރޭގަ. ހަމަ އެގޮތަށް ގާނޫނުގެ ތެރެއިން ކަނޑައެޅިފަ ކުރީގެ ގާނޫނާ މިހާރުގެ ގާނޫނާ އެންމެ ބޮޑު އެއް ތަފާތެއްގެ ގޮތުގަ ފެނިގެންދާނެ ކަމަކަށް ފެނިގެންދާނީ، މިހާރުގެ ގާނޫނުގަ ކުޑަކުދިންނާ މެދުގަ ކުރެވޭ ކުށްތަކެއްގެ ވާހަކަ ބަޔާން ކުރެވިފަ އެބަވޭ. އެ ކުށްތަކުގެ އަދަބުތަކެއް ކަނޑައެޅިފަ އެބަ ހުރި. ހަމައެއާއެކުގަ މި ގާނޫނަކީ ވަށާޖެހޭ ގޮތަށް އެކުލަވާލެވިފަވާ ގާނޫނެއްކަން އެނގިގެންދާ ކަމަކީ، މި ގާނޫނުގެ ތެރެއިން އަޅުމެން ކުޑަކުދިންނާ އެކުގަ މަސައްކަތްކުރާ ފަރާތްތައް މޮނިޓަ ކުރާނެ ފަރާތެއް ވެސް ގާއިމް ކުރެވިފަ މިވަނީ އޮމްބުޑްސްޕާސަންގެ ނަމުގަ. އެހެންވީމަ މި ގާނޫނަށް އަނެއް ޖުމްލަ ގޮތެއްގަ ބަލާލާއިރުގަ ގާނޫނުގަ މި ހުރިހާ ކަމެއް ހަމަ އެކުލެވިގެން އެބަދޭ. ދެން ހައްގުތަކުގެ ވާހަކަ ދައްކާލާއިރު ހަމަ ހައްގުތަކަކީ މި އަޅުމެންނަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ މާނަ ކުރެވިދާނެ ކަންކަން. އެހެންނަމަވެސް ފާހަގަ ކުރައްވާފަ ހަމަ މި ގަވާއިދުގަ ވަރަށް ސްޕެސިފިކްކޮށް ކުޑަކުދިންގެ ހައްގުތަކަކީ ކޮބައިކަން ބަޔާން ކުރައްވާފަވާކަން. ދެން ކޮންމެސް ވަރަކަށް އެކަމުގެ ތަފްސީލް ދެއްވަފާނެ. އާދެ. ކުޑަކުދިންގެ ހައްގުތަކަށް ބަލާލާއިރުގަ އެ ކުޑަކުއްޖަކަށް ވީތީ ލިބެންޖެހޭ ހުރިހާ ހައްގެއް. މިސާލަކަށް ބުނާނަމަ، ކުޑަކުއްޖަކު އުފަން ވާއިރުގަ އެ ކުއްޖާ ރަޖިސްޓްރީ ކުރުމަކީ ވެސް މިހާރު މައިންބަފައިންގެ މައްޗަށް ޒިންމާއެއް. ރަޖިސްޓްރީ ނުކުރާ ކަމުގަ ވަނީ ނަމަ މައިންބަފައިންނަށް އެ ކުރެވެނީ އިހްމާލެއް. މިސާލަކަށް ބަލާނަމަ ކުޑަކުދިންނަށް ވެކްސިން ދިނުން ކަހަލަ ކަންކަމަކީ ވެސް މައިންބަފައިން ކުރަންޖެހޭ ޒިންމާއެއް. އެކަހަލަ ހާލަތެއްގަ ވެކްސިން ނުދިނުމަކީ ވެސް ކުއްޖާއަށް އިހްމާލުވުމުގެ މައްސަލައެއް އުފެދިގެން ދާނެ ކަމެއް. އޭގެ އިތުރަށް ހަމަ އާއްމު އަނެއް ކޮންމެ ކުޑަކުއްޖަކަށް ލިބިދޭންޖެހޭ ހައްގުތަކުގެ ތެރޭގަ ތައުލީމް ލިބުމުގެ ހައްގު، ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމުގެ ހައްގު، އެ ކުއްޖެއްގެ އަމިއްލަ ނަސްލު ދެމެހެއްޓުމުގެ ހައްގު، އެ ކުއްޖަކަށް އަނެއް އެ ކުއްޖެއްގެ އަމިއްލަ ރައުޔު ފާހަގަކުރުމުގެ ހައްގު ލިބިގެން އެބަދޭ. މި ހުރިހާ ހައްގުތަކަކީ ހަމަ އެ ކުދިންގެ ހައްގުތަކުގެ ތެރޭގަ ހިމެނިގެން ހަމަ ބަޔާންކުރެވިފަ ހުރި ހައްގު. އަދި ހަމަ އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން ކުއްޖަކަށް އަނިޔާއެއް ލިބުން، ނޫނީ ކުއްޖާއާ މެދު އިހްމާލެއް ވުން. އަނިޔާގެ ތެރޭގަ ވެސް ޖިސްމާނީ އަނިޔާ، އަދި ނަފްސާނީ އަނިޔާ، އަދި ޖިންސީ އަނިޔާ، މިއިން ކޮންމެ އަނިޔާއަކުން ރައްކާތެރިކުރުމަށްޓަކާ ވެސް އެ ކުދިންނަށް ލިބިގެންވާ ހައްގުތަކެއް ބަޔާންކުރެވިފަ މިވަނީ މި ގާނޫނުގެ ތެރޭގަ. އެއީ ކުޑަކުދިންގެ ހައްގުތަކަށް ބަޔާން ކުރެވޭ. ދެން ފެށުމުގަ ހަމަ ފާހަގަކުރެވޭ މި ގާނޫނުގެ ދައުލަތުގެ ޒިންމާތަކަކީ ކޮބައިކަމާ މުޖުތަމަޢުއާ ބެލެނިވެރިންގެ ދައުރުވެސް ވަރަށް ފުޅާ ދާއިރާގަ މާނަ ކުރެވިފައިވާކަން ދެއްތޯ. ކޮންމެސް ވަރަކަށް މި ކުޑަކުދިންގެ ހައްގުތައް ހޯދާދިނުމުގަ ބެލެނިވެރިންނާ މުޖުތަމަޢުގެ ދައުރަކީ ކޮބައިކަމާ، މިފަދަ ހައްގުތައް ހިމާޔަތްކުރުމުގަ ހާއްސަކޮށް މި ކޮމިއުނިޓީ އެއްގެ ގޮތުގަ އަޅުމެން މަސައްކަތް ކުރުން މީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ މި ގާނޫނަށް ބަލާލާއިރުގަ، ގާނޫނުގެ ތެރޭގަ މައިންބަފައިންގެ ޒިންމާތަކުގެ ތެރެއިން ހަމަ ބައެއް ޒިންމާ އަޅު މި ދަންނަވާލީ ރަޖިސްޓްރީ ކުރުމާ، ވެކްސިން ދިނުމާ، ކުއްޖާގެ ތައުލީމަށްޓަކާ ކަންތައްތައް ކުރުން. އޭގެ އިތުރަށް ހަމަ ކުއްޖާ ހެދިބޮޑުވަމުން އަންނައިރުގަ އެ ކުއްޖާގެ ވިސްނުމަށް މައިންބަފައިން ކަންކަން ނިންމާ އިރުގަ މައިންބަފައިންގެ ވިސްނުމަށް ނިންމުމުގެ ބަދަލުގަ ކުއްޖާ ހެދިބޮޑުވަމުން އަންނައިރުގަ އެ ކުއްޖާއަށް ލިބިދޭ ތައުލީމާ، އެ ކުއްޖާއަށް ދަސްވެގެން އަންނަ ކަންތައްތަކުގެ މައްޗަށް ބިނާކޮށް އެ ކުއްޖާއަށް ރަނގަޅު ގޯސް ބުނެދިނުމާ، އެކަންކަމުގެ ޒިންމާތައް ވެސް މައިންބަފައިންގެ ޒިންމާއެއްގެ ގޮތުގަ ކަނޑައެޅިގެން މިދަނީ. ދެން ހަމަ އަނެއް މުޅި މުޖުތަމަޢަށް ބަލާއިރުގަ މުޖުތަމަޢުން އަނެއް ކުއްޖާގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގެ ގޮތުން ކުރަންޖެހޭ ހަމަ ހުރިހާ ކަމެއްގެ ޒިންމާ މުޅި މުޖުތަމަޢަށް ވެސް ލިބިގެން، ލާޒިމް ކުރާ ގޮތަށް މި ގާނޫނު ބައްޓަން ކުރެވިފަ މިވަނީ. އޭގެ އިތުރަށް އަނެއް މި ގާނޫނުގަ ވަރަށް ބޮޑަށް ބަޔާން ކުރާނެ ރިޕޯޓް ކުރުން ފަދަ ކަންކަން. ރިޕޯޓް ކުރުމަކީ ކޮންމެ ފަރުދެއްގެ މައްޗަށް ވެސް އޮތް ޒިންމާއެއް ގޮތަށް މި ގާނޫނުގަ މި ބަޔާން ކުރަނީ. މިގޮތުން ހަމަ މުޖުތަމަޢުގެ ކޮންމެ މީހަކަށް ކުޑަކުއްޖަކަށް އަނިޔާއެއް ނުވަތަ ކުއްޖަކަށް ގެއްލުމެއް ނުވަތަ ކުއްޖާގެ ރައްކާތެރިކަމަށް ކުއްޖާއަށް ލިބިދޭންޖެހޭ އަޅާލުމާ ލޯތްބަށް އެއްވެސް ކަހަލަ ފުށުއެރުމެއް އަންނަ ކަމުގަ ވަނީ ނަމަވެސް ހަމަ އެކަންކަން ރިޕޯޓް ކުރުން މި ކޮންމެ ފަރުދެއްގެ މައްޗަށް ޒިންމާއެއް ގޮތުގަ މި ބަޔާން ކުރަނީ. އަން ރިޕޯޓިންގެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ހަމަ ބުނެލަން ވާނީ އެ ރިޕޯޓިން، ރިޕޯޓް ކުރާއިރުގަ ރިޕޯޓް ނުކުރުމަކީ ވެސް ކުށެއް ކަމުގަ ބަޔާންކޮށްފަ މިވަނީ. ދެން އަޅުމެން ރިޕޯޓް ކުރާއިރުގަ އަޅުމެން އަބަދުވެސް ހިތަށް އަރާނެ އަޅުމެންނަށް ދެން ކިހިނެއްބާއޭ ވާނީ މިކަމުގަ ރިޕޯޓް ކުރީމަ. މި ގާނޫނު ބައްޓަން ކުރެވިފައި ގޮތަށް ބަލާލާއިރުގަ މީހަކު ކަމެއް ރިޕޯޓް ކުރުމުން، ކުއްޖެއްގެ މައްސަލައެއް ރިޕޯޓް ކުރުމުން އެ މީހާޔަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ނުވަތަ އެ މީހާގެ މައްޗަށް އެއްވެސް ކަހަލަ ދައުވާއެއް އެފަދަ ކަންކަން އައުމުން ހުއްޓުވާފައި ގާނޫނެއް މި ގާނޫނަކީ. ހަމަ މި ގާނޫނު ބޮޑަށް ހަމަ ބާރު އަޅަނީ ކުޑަކުދިންގެ މައްސަލަތައް ހަމަ ރިޕޯޓް ކުރުން. ދެން އަޅުމެން މި ފަހަރުގެ ޕްރޮގްރާމްގަ ބޮޑަށް މައުޟޫއަކަށް ކަނޑައަޅާފަ މިވަނީ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިން އަނބުރާ މުޖުތަމަޢަށް މި ހަވާލު ކުރުމުގަ އަމަލު ކުރާނެ އުސޫލުތަކާ ގުޅޭ ގޮތުން ހާލާ ހިތްވެ ހާއްސަކޮށް މި އަހަރުގެ މި ޖުލައި މަހުގެ ތެރޭގަ މިވަނީ މިކަމާ ގުޅޭ ހާއްސަ ގަވާއިދެއް ވެސް ގެޒެޓް ކުރެވިފަ ދެއްތޯ. ފުރަތަމަ ހަމަ އަހާލާ ހިތްވޭ މި ދައުލަތަށް ކުދިން މި ނަގަން ޖެހޭ މައިގަނޑު ސަބަބުތަކަކީ ނުވަތަ ހާލަތްތަކަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ދެންމެ އީފާ ދެއްކި ވާހަކައިގަ ހަމަ މި އެކި ފަރާތްތަކުގެ ޒިންމާތަކެއްގެ ވާހަކަ ދެއްތޯ ދެކެވިގެން މި ދިޔައީ. ދެން މީގަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ މި އިޖްތިމާޢީ ގޮތަކުން މި ޕަރސްޕެކްޓިވްއަކުން ބަލާނަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ހަމަ މި މުޖުތަމަޢުއެއް ބިނާވެގެން މިވަނީ އާއިލާތަކެއްގެ މައްޗަށް ދެއްތޯ. އާއިލާތަކެއްގެ ތެރެއިން ކުޑަކުދިން ވެސް މި އަންނަނީ. އެހެންކަމަށް ވާއިރުގަ މުޅި މުޖުތަމަޢު އެބަ މި އިންވޯލްވް ވާން ނޫނިޔާ ހެޔޮގޮތުގަ މީގަ މި ހަރަކާތްތެރިވާން އެބަ ޖެހެޔޭ ކުއްޖަކު ހެޔޮގޮތުގަ ހެދި ބޮޑު ކުރުމަށްޓަކާ. ދެން ހަމަ އެގޮތުން މި ރިޕޯޓް ކުރުމުގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަ ކޮށްލަން މި މައްސަލަތައް މިހެން ފާހަގަވާ އިރުގަ މި ކޮންމެ ފަރުދެއްގެ ވެސް ޒިންމާއެއްކަން އެއީ އެ ކުއްޖާޔަށް އެހީތެރިވުމަކީ. މިސާލަކަށް މި ކާން ނުލިބިފަ ހުންނަ ކުއްޖަކަށް ކާއެއްޗެއް ފޯރުކޮށްދިނުން އަދި ރިޕޯޓް ކުރުމުގެ އިތުރުން އިނގޭތޯ. އަދި ހަމަ އެއާއެކީގަ މި އަޅުމެންގެ މުޖުތަމަޢު ތެރޭގަ ހަމަ މިހާރުވެސް މި އެކި ކަހަލަ އެހީތެރިކަން ބޭނުންވާ ފަރާތްތައް ރަށްރަށުގަ އެބަ ފާހަގަ ކުރެވޭ. މި އަންނައުނުގެ އެހީތެރިކަމާ، މި ހިފާގެން ގުޅޭ އެހެން ވެސް ތަކެތީގެ އެހީތެރިކަމާ، އަސްލު މިކަހަލަ ކަންކަމަކީ، މިގޮތަށް އެހީތެރިވުމަކީ، ކުރިން އަޅުމެންގެ މުޖުތަމަޢުގަ ވަރަށް ބޮޑަށް އޮންނަ ކަމެއް ދެއްތޯ. މިދެންނެވި އިހު ޒަމާނުގަ ހަމަ މި ކިޔާއަޑު އިވޭނެ، އެއްގޭގެ މި ބަތްތެލި ކަހާލާ އަޑަށް އަވަށްޓެރި މީހާ އަންނާނެ ބަތް އެއްޗެއް ހިފައިގެން. އަސްލު އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ ކުދިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ އެބަ ޖެހޭ އެއްބައިވަންތަވާން. އަދި މި ސިޔާސީ ގޮތުން އިތުރު ފިކުރުތައް ހުރި ކަމުގަ ވިޔަސް އެއީ މައްސަލައެއް ނޫން. އެންމެންގެ މި ހިޔާލު އެއްގޮތް ވާކަށް ވެސް ނުޖެހޭ. އެކަމަކު މި ކުދިން ތަރުބިޔަތު ކުރުމާ މިހުރި ކަންކަމުގަ އަސްލު އެންމެން އެއްބައިވަންތަ ވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި. މި މައިންބަފައިންގެ އިތުރުން މުއައްސަސާތަކާ މި ހަމަ މުޅި މުޖުތަމަޢުގެ މި އެއްބައިވަންތަކަން އެއްބާރުލުން ލިބިގެންކަން ކުއްޖަކު ހެޔޮގޮތުގަ މި ތަރުބިޔަތު ކުރެވޭނީ. އިނގޭތޯ؟ ދެން ތި ދެންނެވި ސުވާލަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ކުދިން ދައުލަތުގެ ބެލުމުގެ ދަށަށް މި ނެގޭ ސަބަބުތަކު ތެރޭގަ މި އަޅުމެންގެ ޖެންޑަ މިނިސްޓްރީއަށް މިސާލަކަށް މި ހުށައެޅެނީ ކުއްޖެއްގެ ހައްގަކަށް ނޫނީ ކަރާމާތަކަށް އުނިކަމެއް ލިބިގެން މި ހުށައެޅޭ މައްސަލަތައް. މިސާލަކަށް މި ޖިންސީ އަނިޔާގެ މައްސަލަ، ޖިސްމާނީ އަނިޔާޔާ އިހުމާލު ފަދަ މައްސަލަތައް ހުށައެޅިގެން އަންނަ އިރުގަ މި އަޅުމެން ހަމަ ކޮންމެ ކޭސްއެއްގަ ވެސް އެބަ މި އިޖްތިމާޢީ ހާލަތު ދެނެގަތުމަށް އެބަ އެސެސްމެންޓް ރިޕޯޓެއް ތައްޔާރު ކުރެވޭ. އެ އެސެސްމެންޓް ރިޕޯޓުން ހަމަ މި ވަށާ ޖެހޭ މައުލޫމާތުތަކެއް މި ހޯދެނީ. ކުއްޖާގެ ވަށައިގެންވާ މާހައުލުގެ މައުލޫމާތުތަކެއް މި ހޯދެނީ. ހޯދޭއިރުގަ މީގަ ހަމަ ކުއްޖާގެ ރިސްކް ފެކްޓަރސްއާ، ސަޕޯޓިވް ފެކްޓަރސްއާ މި ހުރިހާ އެއްޗެއް ހިމެނިގެން ދާނެ. ދެން މި އެ ހެދޭ އެސެސްމެންޓް ރިޕޯޓުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ ކުއްޖާ އެ ހުރި މާހައުލުގަ ހުރުން ކުއްޖާޔަށް އެންމެ ރައްކާތެރި ނޫން ކަމަށް، ކުއްޖާގެ ރައްކާތެރިކަން ކަށަވަރު ނުކުރެވޭ ކަމަށް ފާހަގަ ވެއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެން ބަލާނީ ކުއްޖާގެ އާއިލާގެ ދުރުތާ ތިމާގެ ވިޔަސް އަދި އެންމެ ކައިރިން ވިޔަސް ވެސް އަޅުމެން ހަމަ މުޅި އާއިލާ އެބަ ބަލަން މި ކުއްޖާ ރައްކާތެރިކަމާއެކީގަ ބަލަހައްޓާނެ ފަރާތެއް ވޭތޯ. އެފަދަ ފަރާތެއް މި ހޯދިއްޖެ ނަމަ އަޅުމެން ހަމަ އެ ފަރާތެއްގެ ވެސް އެސެސްމެންޓް ރިޕޯޓް ތައްޔާރުކޮށް، އެސެސްމެންޓް ރިޕޯޓޭ މި ދަންނަވަނީ މި ތައުލީމާ، ސިއްހަތާ، ދިރިއުޅޭ ހާލަތާ، އާމްދަނީއާ، މި މާޒީއާ، ނަފްސާނީ ހެދިބޮޑުވުމާ، އެމީހެއްގެ އަމިއްލަ ނަފްސު ބެލެހެއްޓުމަށް ހުރި ގާބިލްކަމާ، ކުއްޖަކު ބެލެހެއްޓުމުގެ ގާބިލްކަން މީނަގެ ހުރިތޯ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ބަލަނީ. ދެން އެ ފަރާތެއްގަ ހުރިތޯ ބަލާ އިރުގަ މި އެ އެދުނު ފަރާތް ނޫނިއްޔާ އެއްބަސްވި ފަރާތުގަ އެފަދަ ގާބިލްކަމެއް ހުރިކަމަށް އަޅުގަނޑުމެންގެ އެސެސްމެންޓް ރިޕޯޓުން ފާހަގަވާނަމަ، އަޅުމެން ހަމަ އެ ކުއްޖެއްގެ ބެލެހެއްޓުން ފުރަތަމަ އާއިލާ ތެރެއިން މި ހަމަޖައްސަނީ. އިނގޭތޯ؟ ދެން މި މައުލޫމާތުތައް އަޅުގަނޑުމެން މި ނަގަނީ ވެސް ހަމަ ރަށުގެ އެކި މުއައްސަސާތަކާ، މިދެންނެވި އެ ކޮމިއުނިޓީއެއްގެ އެކި މުއައްސަސާތަކާ، މި އަވަށްޓެރިންނާ ހަމަ އެ އާއިލާގެ އެކި އެކި ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން ކުއްޖާ ވެސް ހިމެނޭހެން. ދެން އެފަދަ ފަރާތެއް އާއިލާ ތެރެއިން ހަމަ ފެނިއްޖެ ނަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބާރުއަޅާ ކަމެއް ކުދިން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނުނަގާ، އާއިލާ ތެރެއިން ކުދިން ބެލެހެއްޓޭނެ ރައްކާތެރި ގޮތްތަކެއް ކަނޑައެޅުން. ދެން އެފަދަ ފަރާތެއް މި ނުފެނިއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެން ކުދިން މި ރައްކާތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ދައުލަތުގެ ބެލުމުގެ ދަށަށް މި ގެނެވެނީ. ދެން މި ދެންނެވި ހާލަތްތަކުގަ ހަގީގަތުގަ މިހެން އަންނަ ކުދިންނަކީ ގިނަ ފަހަރު ހަމަ ވަރަށް މި ހިތްދަތި ކަންތައްތަކެއް އެހެން ތަހައްމަލް ކޮށްފަ އަންނަ ކުދިން ގިނަ ކުދިންނަކީ. ދެން އަޅުމެން ހަމަ މި މުޅި ހަމަ މި ހާލަތުގައި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ލިބެނީ އިތުރު ޒިންމާއެކޭ، އިތުރު މި ބަރޑަންއެކޭ ވިސްނުމުގެ ބަދަލުގަ ހަމަ އާއިލާ ކުއްޖަކު އެހެން މި އާއިލާޔާ ވަކިވެގެން ދިޔަ ނުދީ، މި އާއިލާ ތެރޭގަ އެ ކުއްޖާ އަދި ޑިފިކަލްޓް ކަންތައްތަކެއް ހުރި ކަމުގަ ވިޔަސް ވެސް ބަލަހައްޓަން މަސައްކަތް ކުރުމަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރާ ކަމެއް. ދެން ދެންމެ ފާހަގަ ކުރައްވައިފި ހަމަ މި ދައުލަތަށް ކުއްޖަކު ނަގަން ޖެހިއްޖެ ހާލަތެއްގަވެސް ތިބޭފުޅުން މި ހާއްސަ އެސެސްމަންޓް ރިޕޯޓްތަކެއް ހެދުމަށްފަހު ގޮތެއް މި ކަނޑައަޅަނީ. ދެއްތޯ؟ އެގޮތަށް މި ގޮތެއް ކަނޑައެޅުމުގަވެސް އެންމެ ބޮޑު އިސްކަމެއް މި ދެނީ ފުރަތަމަ ކުއްޖާގެ އާއިލާ ތެރެއިން ބެލެނިވެރި ފަރާތަކާ ހަވާލު ކުރުން. ދެއްތޯ؟ ދެން ރާއްޖެ ބަލާލާއިރު ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަ ކުރެވެނީ މިވީ މާޒީގަ މި ކަހަލަ ހާލަތްތަކުގަ މި ތަފާތު ކޭސްތަކާ ގުޅިގެން ތިބޭފުޅުން މިގޮތަށް މަސައްކަތް ކުރެވިފަ ހުރިއިރު ތަޖުރިބާ ކިހިނެއްތޯ ފާހަގަ ކުރެވެނީ؟ އާއިލާތަކުން ކިހާވަރެއްގެ އެއްބާރުލުމެއް ލިބޭތޯ މިފަދަ ހާލަތްތަކުގަ މިދަނީ؟ ހަމަ ގިނަ އާއިލާތަކުން ވަރަށް އެއްބާރުލުން ދޭ. ދެން މިސާލަކަށް ބުނަންޏާ ހަމަ ކުރިން މި ފާހަގަކުރިހެން ދުރުތާ ތިމާގެ ކުއްޖެއް ވިޔަސް ވެސް އެ ކުއްޖަކު ދައުލަތަށް ދިޔަ ނުދީ، ހަމަ އާއިލާ ތެރޭގަ މެނޭޖް ކުރަން މަސައްކަތް ކުރާ ވަރަށް ގިނަ އާއިލާތައް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ފާހަގަ ކުރެވޭ. ދެން އެގޮތުން ހަމަ މި ބައެއް އާއިލާތަކުން މި ބައެއް ބޭފުޅުން ފާހަގަކުރޭ ހަމަ މީހަކު ހަރަދު ނުކުރިޔަސް ހެވޭ ތިމަންނަ ބޭނުންވަނީ އެ ކުއްޖާ ދައުލަތަށް ދިޔަ ނުދީ ގެންގުޅެންށޭ. ހަގީގަތުގަ ދައުލަތުގެ ބެލުމުގެ ދަށަށް ގެނެވޭ ހިސާބުން ކުއްޖާޔަށް މި ބޯހިޔާވަހިކަން ލިބުނަސް، އަންނައުނު ލިބުނަސް، އަދި ކާންބޯން ވަގުތުން ވަގުތަށް ލިބުނަސް، އާއިލީ ގުޅުމާ ދެއްތޯ ދުރުވެގެން މި ދަނީ. އެހެންމަ އެހެން ވިޔަ ނުދީ ހަމަ މި ބައެއް އާއިލާތަކުން ވަރަށް ބޮޑަށް ހަމަ އެއްބާރުލުން ދީފަ އެބަހުރި. ދެން މިހެން ދެންނެވި ކަމުގަ ވިޔަސް ހަމަ ވަރަށް ދެރަވާ ހާލަތްތައް ވެސް އައިސް އެބަހުރި. މިސާލަކަށް ވަރަށް ހަމަ ފުދުންތެރި އާއިލާތަކުން ވެސް މި ކުދިން އެގޮތަށް ދޫކޮށްލާތަން ވެސް އައިސް އެބަހުރި. އެހެންނަމަވެސް ހަމަ ތި ދެންނެވި ސުވާލަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ ރާއްޖޭގެ ގިނަ އާއިލާތަކަކީ ހަމަ މިފަދަ ކަންކަމުގަ އަޅުމެންނަށް އެހީތެރިވެ އެއްބާރުލުން ދޭ އާއިލާތަކެއްކަން. ދެން ހާއްސަކޮށް މި ކުޑަކުދިންނާ ގުޅިގެން މި އަޅުމެންގެ މި މުޖުތަމަޢު ތެރޭގަސް މިގޮތަށް މި މީޑިއާތަކަށް ތިލަވާ މައްސަލަތަކަށް ބަލާލާއިރުވެސް ނުވަތަ މިހެން ފާހަގަކުރެވޭ ތަފާތު ކޭސްތަކަށް ބަލާލާއިރުވެސް އާންމުކޮށް ކުއްޖާއަށް އަނިޔާއެއް ވެސް ޖިސްމާނީ ގޮތުން ނުވަތަ ނަފްސާނީ ގޮތުން ވެސް ގިނަ ފަހަރަށް އާއިލާ ތެރެއިން މިކަހަލަ ކަންކަން ދެއްތޯ މި އުފަންވެގެން ދާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ވަކިވަކި ކޭސްތަކަށް މިހެން ގިނައިން ބަލާލާއިރުވެސް ނިސްބަތުން ހަމަ އާއިލާ ތެރެއިން ކޮންމެވެސް މީހެއްގެ ނުވަތަ އިތުބާރު ހިފޭ މަގާމެއްގަ ހުރި ކޮންމެވެސް މީހެއްގެ ފަރާތުން ކުއްޖާއަށް އެކި އެކި ގޮތްގޮތުން މި ލިބޭ އަނިޔާތަކާ ގުޅިގެން ދައުވަތަށް ދެއްތޯ ކުއްޖާ މި ނަގަނީ. ދެން އާއިލާ ތެރޭގަ ހަގީގަތުގަ މިފަދަ މައްސަލަތައް ކުޑަކުރުމަށްޓަކާ ނުވަތަ މިފަދަ މައްސަލަތަކުން އާއިލާ ސަލާމަތްކުރުމުގަ މައިންބަފައިން މިދަނީ ކުއްޖާގެ ހަގީގީ މައިންބަފައިން ކިހާވަރަކަށް އަސްލު އަޅުމެން މި ސަމާލުކަން ދޭން ޖެހޭތޯ، ކޮބާތޯ ކުއްޖާޔަށް މި ބޮޑުވަމުން އަންނައިރުވެސް ކިޔާދޭން ޖެހޭ، ބުނެދޭން ޖެހޭ ކަންކަމަކީ، ކިހާވަރަކަށް މި ހޭލުންތެރިވާން ޖެހޭތޯ މިފަދަ ކަންކަމާ ގުޅިގެން އަޅުމެންގެ މުޖުތަމަޢު ހާއްސަކޮށް؟ އާދެ، ތި ދެންނެވީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ބައެއް ފަހަރު ނޫނީ ހަމަ ވަރަށް ގިނަ ކޭސްތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ ދިމާވޭ އާއިލާ ތެރެއިން އިތުބާރު ކުރެވޭ މަގާމެއްގަ ހުރި ފަރާތެއްގެ ފަރާތުން ކުއްޖާޔަށް މި ކަހަލަ މި ނޭދެވޭ ކަންތައްތައް ދިމާވާ ތަން. ދެން މީގަ އެންމެ މުހިއްމު ކަމަކީ ހަގީގަތުގަ ޕްރިވެންޝަންއަށް މަސައްކަތް ކުރުން. ކަމެއް ދިމާވީމަ އެކަމަށް މި ފިޔަވަޅު އެޅުމުގެ ބަދަލުގަ ކަމެއް ދިމާ ވުމުގެ ކުރިން އެކަމަށް ފިޔަވަޅު އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ހަމަ މި ކުދިން ދައްކާ ވާހަކަ ކަނުލާ އަޑުއަހަން ފުރުސަތު ދިނުމަކީ ވަރަށް، މިދެންނެވި ކުދިންނަށް ވަގުތު ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުދިންނަކީ މި މައިންބަފައިން ކައިރީގަ ކުދިން ބޭނުން ކޮންމެ ވާހަކައެއް މައިންބަފައިން ކައިރީ ދެއްކިދާނެ ކަމަށް، މައިންބަފައިންނަށް ކުދިން މުހިއްމު ކަމަށް، މައިންބަފައިން ކޮންމެ ހާލެއްގަ ވެސް ކުދިންކަން މައިންބަފައިންނަށް އެންމެ މުހިއްމީ ބުނެދިނުން ވަރަށް މުހިއްމު. އަދި ހަމަ އެއާ އެކީގަ ކުދިންގެ އަމިއްލަ ނަފްސު ޕްރޮޓެކްޓް ކުރާނެ ގޮތްތައްވެސް ކުދިންނަށް ބުނެދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ހަމަ މި ރަނގަޅު އަތްލުމާ، ނުރަނގަޅު އަތްލުމާ، މިފަދަ ކަންތައްތައް ދެނެގަންނާނެ ގޮތާ، މިފަދަ ހާލަތެއްގަ ކުދިން އަމަލު ކުރާނީ ކިހިނެއްކަމާ، މި މައިންބަފައިން ކައިރީގަ ބުނަންވާނެ ކަމާ، ނޫނީ މަންމަ ކައިރީ ބައްޕަ ކައިރީ ބުނަން ނުކެރޭ ކަމަށް ވަންޏާ ދެންވެސް ހުރި އެހެން މީހެއް ކައިރީގަ ނަމަވެސް ބުނަންވާނެ ކަމާ، މިފަދަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް އަސްލު މި ސަމާލުކަން ދޭންވާނެ. ދެން ހަމަ އެއާ އެކީގަ މި އާއިލާ ތެރޭގަ މި އުޅޭ ފަރާތްތަކަށްވެސް މި އެނގުން މުހިއްމު، ތިމާޔަށް އެންމެ މުހިއްމުވާނީ ތިމާގެ ދަރިންކަން. މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ބައެއް ފަހަރު ދިމާވާ ކަމެއް މި މަންމަޔާ ބައްޕަޔާ އެކީގަ އުޅެމުން ދަރިންނަށް ކަމެއް މި ދިމާވަނީ މިސާލަކަށް ބައްޕަގެ ފަރާތުން. އެ ހާލަތުގަ ހަމަ މި ކުއްޖާ ދައްކާ ވާހަކަ އަޑު ނާހާ އެއްކަލަ މި ފިރިމީހާ ބުނާ ބަހަށް މާބޮޑަށް އިތުބާރު ކުރެވި ނޫނީ އެކަމަށް މާބޮޑަށް އަޅާނުލާ ދިޔުމުގެ ސަބަބުން އަސްލު އެ ލިބެނީ މިސާލަކަށް ބުނާ ކަމަށް ވާނަމަ މިދެންނެވި ހުރިހާ ބައްޕައިންނަކީ އެކަހަލަ މީހުންނެކޭ ނޫން. އެއްވެސް ހާލެއްގަ ހަމަ ވަރަށް އޯގާތެރި ހެޔޮލަފާ ރަނގަޅު ބައްޕައިން އުޅޭ. އެހެންނަމަވެސް މިދެންނެވި މިސާލެއްގެ ވާހަކަ އިނގޭތޯ. މިފަދަ ހާލަތެއްގަ ވެސް އަނެއް ދަރިފުޅު ދައްކާ ވާހަކަ އަޑުއަހާ، ދަރިފުޅަށް އިންސާފު ހޯދަދޭން މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިފަދަ ކަންތައްތައް ޕްރިވެންޓް ކުރުމުގަ އަދި މި މިސާލަކަށް ދިމާވި ކަމުގަ ވިޔަސް ވެސް ދެން ތަކުރާރު ވިޔަ ނުދީ މި ކުދިން ހެޔޮ ގޮތުގަ ބެލެހެއްޓުމުގަ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި. ދެން ހަމަ އެއާއެކީގަ މި އިޖުތިމާޢީ އެކި ކަހަލަ ކަންތައްތަކަށް ހޭލުންތެރި ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ ވަރަށް ބައިވަރު ޕްރޮގްރާމްސްތައް މިހާރު އެބަ ހުރޭ ދެއްތޯ. ހަމަ މި ސޯޝަލް މީޑިއާގަ ވެސް ވަރަށް ބައިވަރު މި މައުލޫމާތުތައް ލިބޭނެ ޒަރީޢާތައް މިހާރު އެބަ ހުރި ދެއްތޯ. އެހެންމަ އެ ކަންތައްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިގެން ހަމަ މި ތިމާ ކޮން ކަންތައްތަކަކުންކަން ތިމާގެ ދަރިފުޅު ކޮން ގޮތަކަށްކަން ސަލާމަތް ކުރާނީ، ކޮން ގޮތަކަށްކަން ތިމަންނަގެ ދަރިފުޅު ބެލުމުގަ ތިމާ ސަމާލުކަން ދޭނީ، އެ ގޮތްގޮތް އަމިއްލައަށްވެސް ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިން އަނބުރާ އާއިލާތަކާ ހަވާލު ކުރުމުގަ އަމަލު ކުރާނެ އުސޫލެއް އެހެން ނޫންތޯ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ކަމާ ގުޅޭ ހާއްސަ ގަވާއިދެއް މިހާރު މިވަނީ އެކުލަވާލެވިފަ. ކޮންމެސް ވަރަކަށް މި ގަވާއިދުގެ ތައާރަފަކާ މި ގަވާއިދު މި އެކުލެވިގެން ވާ ގޮތާ މައިގަނޑު ގޮތެއްގަ މި ގަވާއިދުން ހާސިލު ކުރަން ބޭނުންވާ މަގްސަދުތަކަކީ ކޮބައިކަން ކިޔާދެވިދާނެތޯ؟ އެންމެ ފުރަތަމަ ގާނޫނަށް ބަލާލާއިރުވެސް ގާނޫނުގައި ހަމަ އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ ކުއްޖާގެ މަސްލަހަތަށް މަސައްކަތް ކުރުން. ކުއްޖާގެ މަސްލަހަތަށް މަސައްކަތް ކުރުމަށް ބަލާއިރު ދެން މިނިސްޓްރީން ދެއްކި ވާހަކައިގަވެސް ކުއްޖާއަށް އަޅުމެންގެ އެންމެ ބޮޑަށް އަޅުމެން ވިސްނާނީ ކުއްޖާ އަޅުމެންގެ ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނެގުމުގެ ބަދަލުގަ އާއިލާގެ ތެރެއިން ކުއްޖާ ރައްކާތެރިކަމާ އަޅާލުން ލިބޭ ކަމުގަ ވަނީ ނަމަ، އެ ކަމެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަން ހުރި އެންމެހާ މަސައްކަތްތައް ކުރުން. އަޅުމެން ކުއްޖަކު ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނެގުން އެއީ އެންމެ ފަހުގެ މަރުހަލާ. އަޅުމެންނަށް ދެން އިތުރު އެއްވެސް ގޮތެއް ނެތިއްޔާ ނޫނީ އަޅުމެން ދައުލަތުގެ ބެލުމުގެ ދަށަކަށް ކުއްޖަކު ނުއެއް ނަގާނެ. އެހެންނަމަވެސް އަޅުމެން ނަގަން ޖެހޭ ހާލަތްތައް އެބަ މެދުވެރިވޭ ވަރަށް ގިނައިން. ހަމަ އެކަހަލަ ހާލަތެއްގަ އަޅުމެން ކުދިން އަޅުމެންގެ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ބަހައްޓަން ގިނަ ދުވަހު ބެހެއްޓުމުގެ ބަދަލުގަ ދެން މިނިސްޓްރީން ފާހަގަކުރެއްވިހެން އަޅުމެންނަށް ކުއްޖަކު އަޅުމެންގެ ބެލުމުގެ ދަށަށް ގެނައުމާ އެކުގަ އަޅުމެންނަށް އެ ކުއްޖަކަށް ތައުލީމް އެބަ ދެވޭ، އެ ކުއްޖަކަށް ބޯހިޔާވަހިކަން އެބަ ދެވޭ، އެ ކުއްޖެއްގެ ކެއުން ބުއިމުގެ އެންމެ އަސާސީ ހުރިހާ ކަންތައްތަކެއް އަޅުމެންނަށް އެބަ ފޯރުކޮށްދެވޭ. އެހެންނަމަވެސް އެ ކުއްޖާއަށް ލިބެން ޖެހޭ އަޅާލުމާ، ލޯތްބާ، އާއިލީ ވެއްޓަކާ، އެ އާއިލީ ލޯބި އަޅުމެންނަށް އާއިލާގެ ތެރެއިން ބޮޑުވާ ކުއްޖަކަށް ލިބިދޭ ފަދައިން ނުލިބޭ. އެހެންވީމަ އަޅުމެންނަށް، އަޅުމެން އެ ކުދިން އަލުން އަނބުރާ އާއިލާއަށް ގެންދިޔުމަށްޓަކާ އަޅުމެން އަމަލު ކުރާނެ އުސޫލުތަކެއް ބަޔާންކޮށް، އެފަދަ އަޅުމެން އަދި ކުއްޖަކު އަޅުމެންގެ ބެލުމުގެ ދަށަށް ނަގާއިރުގަ މި ނެގެނީ ނާޒުކު ހާލަތެއްގަ ހުންނަ ކުއްޖެއް. އެހެންވެއްޖެ އަޅުމެން އެ ކުއްޖާ އަނބުރާ އާއިލާ ފޮނުވާއިރުގަ އަޅުމެން ފޮނުވަން ވެސް އެބަ ޖެހޭ، އޭރުގަ ބަލަން އެބަ ޖެހޭ ވަރަށް ރައްކާތެރި ތަނަކަށްތޯ މި ފޮނުވަނީ. އެހެންވީމަ މިހާރު މި އެކުލަވާލެވިފަ މި ގަވާއިދުގެ ދަށުން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ގެންނަ ކުޑަކުދިން އަލުން އެ ކުދިންގެ އާއިލާއާ ހަވާލުކުރުމުގެ ގަވާއިދުގަ ބަޔާން ކުރަނީ. ބަޔާން މި ކުރަނީ ހަމަ ސްޓެޕް ބައި ސްޓެޕް އަޅުމެން ކިހިނެއްތޯ އަމަލު ކުރާނީ އެފަދަ ކުއްޖަކު އާއިލާއަށް ހަވާލު ކުރުމަށް. އަޅުމެންގެ މައިގަނޑު މަގްސަދެއްގެ ގޮތުގަ ވެސް ހަމަ މާނެ މުޅި ގަވާއިދުގަ ބަޔާން ކުރާނީ ކުއްޖާގެ މަސްލަހަތަށްޓަކާ ކުއްޖާއަށް ލިބިދޭން ޖެހޭ އަޅާލުމާ ލޯތްބާ އެކަންކަން ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުމެން އެ ކުއްޖާ އަނބުރާ އާއިލާއަށް ގެންދިޔުމަށް. އެއީ އަނެއް އާއިލާ މި ގަވާއިދު އެކުލަވާލުމުގެ އަޅުމެންގެ ވިސްނުން އެންމެ ބޮޑަށް އެ ހިސާބަކީ. ދެން އޭގެ އިތުރަށް ހަމަ ގާނޫނުގަ އަޅުން ކުރިންވެސް ފާހަގަކުރި ހަމަ ތަކުރާރުކޮށްލަން ބޭނުންވާ އެއްކަމަކީ އަޅުމެން ކުއްޖެއްގެ ކަންތައްތައް ބަލާއިރުގަ އަޅުމެން ބޮޑަށް ބަލަން ޖެހެނީ ކުއްޖާގެ މަސްލަހަތަށޭ. ކުއްޖާގެ މަސްލަހަތު ބަޔާން ކުރާއިރުގަ ކޮންމެ މައްސަލައަކަށް ވެސް ތަފާތުވެގެން ދާނެ ކަންކަން ހުންނާނެ. ހަމަ ގަވާއިދެއްގަ އަދި ވަކި ވަކި ކަންތައްތަކެއް ބަޔާން ކުރެވުނު ކަމުގަ ވީނަމަވެސް އަޅުމެން ކުއްޖާގެ މަސްލަހަތަށް ބަލާ އެ ގަވާއިދުގެ ތެރެއިން ކުރެވެން ހުރި ހުރިހާ ކަންތައްތަކެއް ކުރުމުގެ. ދެން މި ގަވާއިދަށް ބަލާލާއިރު ހާއްސަކޮށް މި ކުޑަކުދިން އަނބުރާ ދައުލަތަށް ނެގުމުގަ މި އަމަލުކުރާ އުސޫލުތަކަށް ބަލާލާއިރު ހާއްސަކޮށް ކޮމިޓީއެއް އެބަ އެކުލަވާލަން ޖެހޭ ދެއްތޯ؟ އެ ކޮމިޓީގެ ބެލުމުގެ ދަށުން މި ކަންކަން މި ކުރެވިގެން މިދަނީ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ކޮމިޓީގެ ދައުރަކަށް ވާނީ އަދި ހާއްސަކޮށް ޖެންޑަރ މިނިސްޓްރީގެ ދަށުން އެބަ އޮވޭ ދެއްތޯ މި ކުޑަކުދިންނާ ގުޅުންހުރި ކަންކަން ބެލުމަށް ހާއްސަ އޮތޯރިޓީއެއް ވެސް އުފައްދަވާފަ. ކޮބާތޯ އެ އޮތޯރިޓީގެ ދައުރަކީ މި ގަވާއިދާ ގުޅިގެން؟ ކުޑަކުދިންގެ ކަންތައްތަކާ ބެހޭގޮތުން ގާނޫނުގެ ދަށުން ހަމަ ޗައިލްޑް އެންޑް ފެމިލީ ޕްރޮޓެކްޝަން ސަރވިސަސް ގާއިމު ކުރެވި، ޗައިލްޑް އެންޑް ފެމިލީ ޕްރޮޓެކްޝަން ސަރވިސަސްގެ ދަށުން އަޅުމެންގެ ކުޑަކުދިންގެ ހުރިހާ މަސައްކަތްތަކެއް ކުރެވެމުން މިދަނީ. އެގޮތަށް ކުޑަކުއްޖަކު ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނަގާއިރުވެސް މިހާރު ނެގިގެން ދާނީ ހަމަ އެ ސަރވިސްގެ ދަށުން ނިންމާ ނިންމުމެއްގެ މައްޗަށް ބިނާކޮށް. ހަމަ އެގޮތަށް އަޅުމެން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނެގުމަށް ފަހުގަ މިހާރު މި ގަވާއިދަށް ބަލާލާއިރުގަ ގަވާއިދުގެ ކަންކަން ތަންފީޒު ކުރުމަށް ނުވަތަ ކުއްޖާ އަނބުރާ އާއިލާއާ ހަވާލު ކުރުމަށްޓަކާ މި އެކުލަވާލެވޭ ކޮމިޓީ މި އެކުލަވާލެވިފަ މިވަނީ، އަނެއް ޗައިލްޑް އެންޑް ފެމިލީ ޕްރޮޓެކްޝަން ސަރވިސަސް އަދި އޭގެ އިތުރަށް ހަމަ މިނިސްޓްރީގެ ޑިޕާޓްމަންޓްތަކާ އެކުގަ އެކި އެކި ޑިޕާޓްމަންޓްތަކުން މީހުން އައްޔަން ކުރެވިގެން. ދެން އެފަރާތްތަކުގެ ހަމަ އެންމެ ބޮޑު ޒިންމާއެއްގެ ގޮތުގަ ވާ ޒިންމާއަކަށް ނުވަތަ މަސްއޫލިއްޔަތަކަށް ވެގެން ދާނީ ކުއްޖަކު ރަނގަޅަށް އަޅުމެން އަދި ކުއްޖަކު އަޅުމެންގެ ކޮމިޓީއާ ހަމަޔަށް ގެނެވުނު ކަމުގަ ވީނަމަވެސް، އެ ކުއްޖާ އެ ގެންދެވެނީ ރަނގަޅު ތަނަކަށްތޯ، އެ ކުއްޖާގެ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމަށް، އެ ކުއްޖާގެ މަސްލަހަތާ މެދުގަ ވިސްނުމަށް، އެ ހުރިހާ ކަންތައްތަކެއްގެ މައްޗަށް ބަލާ، އެ ކުއްޖަކު އަދި އަޅުމެންގެ ކޮމިޓީއަށް ހުށަހެޅުމާއެކުގަ ބަލަންޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. އެންމެ ފުރަތަމަ ކުއްޖަކު އަޅުމެންނާ ހަމަޔަށް، ކޮމިޓީއާ ހަމަޔަށް ގެނެވޭ އިރުގަ، ކޮމިޓީއަށް އެސެސްމަންޓެއް ގެނެވިގެން ދާނެ. އެސެސްމަންޓެއް ތައްޔާރު ކުރެވިފަ، އެ އެސެސްމަންޓްގަ ހުރިހާ ކަންތައްތަކެއް ބަޔާން ކުރެވިފަ ހުންނާނެ. އަޅުމެން މި ހަވާލު ކުރާ ފަރާތުގެ ޝަރުތުތަކެއް ވެސް އެކުލެވިގެން ގަވާއިދުގައި ހިމެނިގެން އައިސްފަވާ ކަންތައްތަކެއް އެބަ. އެ ހުރިހާ ކަންތައްތަކެއްގެ މައްޗަށް ބަލާ ކުއްޖާގެ އެންމެ ރަނގަޅު ގޮތް، ކުއްޖާއަށް އެންމެ ރައްކާތެރި ގޮތް އެކީ ކޮބައިކަން ކަނޑައަޅާ ނިންމާނީ މި ކޮމިޓީގެ ދަށުން. އެއީ ކޮމިޓީގެ މައިގަނޑު ޒިންމާއެއް ގޮތުގަ ނުވަތަ މަސްއޫލިއްޔަތެއްގެ ގޮތުގަ ކަނޑައެޅިފަވާ ކަންތައްތައް. މި ގަވާއިދާ ގުޅޭގޮތުން އަދިވެސް ހަމަ ފާހަގަކޮށްލެވޭ މުހިންމު ސުވާލުތަކެއް އެބަހުރި. ނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އާދެ، އަދިވެސް އެއްފަހަރު ރާޖްމަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާޖްމަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިން އަނބުރާ އެ ކުދިންގެ އާއިލާތަކާ ހަވާލުކުރުމުގެ އުސޫލާ ގުޅޭގޮތުން. އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ ޖެންޑަރ މިނިސްޓްރީގެ ފަރާތުން މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ ނިޝްރީން އަދި އިފާދާ އިންނެވުމާ ހަމަ އިތުރު ސުވާލުތަކެއް ކުރިއަށް ދާން. ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިއްޖެ ޖުމްލަ ގޮތެއްގަ މި ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ މި އެކުލަވާލެވިފައިވާ ގާނޫނާ، މި ގާނޫނުގެ މުހިންމުކަމާ، މި ގާނޫނުގެ ތެރެއިން ކުޑަކުދިންގެ ހައްގުތަކަކީ ކޮބައިކަމާ، އަދި ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިން އަނބުރާ އެ ކުދިންގެ އާއިލާތަކާ ހަވާލުކުރުމުގަ މައިގަނޑު ގޮތެއްގަ މި އަމަލުކުރާނެ އުސޫލުތައް ބަޔާން ކުރުމާ ގުޅޭގޮތުން މި ތައްޔާރުކޮށްފައިވާ ގަވާއިދާ ގުޅޭގޮތުން ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ވާހަކަ ދައްކާލެވިއްޖެ. ދެން ދެބޭފުޅުންގެ ވެސް ވާހަކަފުޅުގަ ފާހަގަ ކުރެއްވި ހާއްސަކޮށް މިފަދަ ހާލަތްތަކުގަ ވެސް ތިބޭފުޅުން އެންމެ ފުރަތަމަ މި އެންމެ މުހިއްމު އިސްކަމެއް މި ދެނީ ހަމަ ކުއްޖާގެ މަސްލަހަތަށްކަން ދެއްތޯ؟ އަދި އެންމެ ފަހު ކަމެއްގެ ގޮތުންކަން ދައުލަތަށް ކުއްޖާ މި ނަގަނީ ދެއްތޯ؟ ދެން މި ގަވާއިދަށް ބަލާލާއިރު އެބަ ހުރޭ ކުދިން ދައުލަތަށް ނެގުމުގަ ވެސް އަމަލު ކުރަން ޖެހޭ އުސޫލުތަކެއް ދެއްތޯ؟ ކޮންމެސް ވަރަކަށް މި ދައުލަތުގެ ބެލުމުގެ ދަށަށް ކުއްޖާ މި ނެގުމުގަ މައިގަނޑު ގޮތެއްގަ މި އަމަލު ކުރަން ޖެހޭ އުސޫލުތަކަކީ ކޮބައިތޯ؟ ގަވާއިދަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ އަނެއް ދެ ގޮތަކަށް އެބައިން މީގަ ގަވާއިދުގަ ބަޔާން ކުރެވިފަ. މިހާރު އަޅުމެން އަމިއްލަ އިސްނެގުމުގަ އަޅުމެން ހަމަ ކުރިއަށް ގެންދާނެ ކުދިން އަނބުރާ ކުދިންގެ އާއިލާއަށް ހަވާލު ކުރުމަށްޓަކާ ހަމަ ކުރަން ޖެހޭ ކަންތައްތައް ކުރަމުން. އޭގެ އިތުރަށް ހަމަ އާއިލާގެ މެމްބަރަކަށް ވެސް އެ ކުއްޖާ އަނބުރާ ގެންދަން ބޭނުންވެއްޖެ ހާލަތެއްގަ ހަމަ ގަވާއިދުގަ ބަޔާންކޮށްފަ އޮތް ފޯމު ހުށަހެޅުމުން އަދި އެ ފޯމާ އެކުގައި ބަޔާންކުރާ މެޑިކަލް ރިޕޯޓްގެ ބައިތަކާ އަދި ކުށުގެ ރިކޯޑްގެ ބައިތައް ފުރިހަމަ ކުރުމަށް ފަހުގަ އަޅުމެންގެ ހަމަ މިނިސްޓްރީއަށް ނުވަތަ އަޅުމެންގެ ޗައިލްޑް އެންޑް ފެމިލީ ޕްރޮޓެކްޝަން ސަރވިސަސްއަށް ހުށަހެޅުމާ އެކުގަ އަޅުމެން ބަލާނެ ހަމަ މި ގަވާއިދުގަ ދެން ހުރި ހުރިހާ ޕްރޮސެސްއެއްގެ ތެރެއިން އެ ކުއްޖާ ހަވާލު ކުރުމަށް. ހަމަ ފުރަތަމަ އަދި އަނެއް އަޅުމެން އެކަނި އެ މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް ހަމަ އާއިލާގެ ކޮންމެ މެމްބަރަކަށް ވެސް ކުއްޖާ އަނބުރާ ގެންދަން ބޭނުންވެއްޖެ ކޮންމެ ހާލަތެއްގަ އަޅުމެންނަށް އެކަން ހުށަހެޅިގެން ދާނެ. ދެން އަނެއް އުސޫލުތަކަށް ބަލާއިރުގަ އެގޮތަށް ހުށަހެޅުމާއެކުގަ ހަމަ ހަތަރު މަރުހަލާއަކަށް މުޅިއަކު ބަހާލައިގެން ކުރިއަށް މި ގެންދަނީ މުޅި ގަވާއިދުގަ މި ހިމެނޭ ކަންކަން. ފުރަތަމަ މަރުހަލާގެ ތެރޭގަ މި އަންނަނީ ކުއްޖާގެ އެސެސްމަންޓެއް ތައްޔާރު ކުރުން. އެއީ އަޅުމެން އެގޮތަށް ހުށަހެޅޭ ފޯމެއް ކަމުގަ ވީނަމަވެސް އަދި އަޅުމެން އަމިއްލައަށް އިސްނަގައިގެން އާއިލާގެ ތެރޭގަ ތިބި ބޭފުޅުންނާ ވާހަކަ ދައްކައިގެން އެއިން ބޭފުޅަކު ކުއްޖާ އަނބުރާ ގެންދަން ބޭނުންވޭތޯ ބެލުމަށް ފަހުގަ އެ ދަންނަވާ އެސެސްމަންޓްތަކާ އަދި އެ ރިޕޯޓްތައް ގާއިމް ކުރުމަށް ފަހުގަ ދެން އަޅުމެން އެ އެސެސްމަންޓާ ހުރިހާ ބައިތަކެއް މި ގެނެވޭނީ މި ދަންނަވާ ކޮމިޓީ މަރުހަލާގެ ތެރެއަށް. އަދި ކޮމިޓީ މަރުހަލާގެ ތެރެއިން އެކަންކަން ބަލާ ނިމުމަށް ފަހުގަ ވެސް އަދި އެ ކުއްޖާ ހަވާލު ކުރެވިގެން ދާނީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ބެލުމަށް ފަހުގަ އެ ދެން އިންނަ މަރުހަލާއެއްގެ ތެރެއިން އަންނާނީ މޮނިޓަ ކުރުމުގެ ބައިތަކާ، އަޅުމެންގެ ޕްލޭނިންގެ ބައިތަކާ. އޭގެ އިތުރަށް ތިންވަނަ މަރުހަލާއިން އަޅުން ފުރަތަމަ މަރުހަލާގަ މި އެސެސްމަންޓްގެ ބައި، ދެވަނަ މަރުހަލާގެ ތެރޭގަ ކޮމިޓީގެ ބައި ހިމެނުނަސް ދެން މި އަންނަނީ ކުއްޖާޔާ އާއިލާޔާ ގުޅުން ބަދަހި ކުރުމުގެ ބައެއް. އެ ކުއްޖާ އަޅުމެން ބައެއް ހާލަތްތަކުގަ އަޅުމެން ކުއްޖަކު އަޅުމެންގެ ބެލުމުގެ ދަށަށް ގެންނަތާ އެތައް އަހަރުތަކެއް ފަހުން އާއިލާޔަށް ވެސް އަނބުރާ ގެންދަން އެބަޖެހޭ ހާލަތްތަކެއް އަންނަނީ. އެހެންވީމަ އެ އާއިލާޔާ އެކުގަ އުޅެން އަދި އެގޮތަށް ގުޅުން ބަދަހި ކުރުމުގެ މަރުހަލާއެއް ލުމަށް ފަހުގަ ދެން އެންމެ ފަހު މަރުހަލާއެއްގެ ތެރޭގަ މި އަންނަނީ އަޅުމެން ކުއްޖަކު ދޫކޮށްލެވޭ ހާލަތުގަ އަޅުމެން ދޫކޮށްލަނީ ކިޔަން އަޅުމެންގެ ބެލުމުގެ ދަށުން އެއްކޮށް ވަކިވެގެން ދާ ގޮތަކަށް ނޫން. އަޅުމެން ޕްލޭންތަކެއް ތައްޔާރު ކުރެވޭނެ، މޮނިޓަރިން ޕްލޭންތަކެއް ތައްޔާރު ކުރެވޭނެ، އަޅުމެން މި މަސައްކަތްތައް ކުރާއިރުގަ އަޅުމެން ކުރާނީ އެ މުޖްތަމަޢެއްގަ ތިބި ހުރިހާ މުއައްސަސާތަކެއް ހިމެނޭ ގޮތަށް އެ މުއައްސަސާތަކާ އެކުގަ މަސައްކަތް ކުރެވޭ ގޮތަށް. މިސާލަކަށް ދަންނަވާނަމަ ކައުންސިލްގެ ބޭފުޅުން އެ ކުއްޖާގެ ކަންކަމުގަ އެއްބާރުލުން އަޅުމެންނާ އެކުގަ މަސައްކަތް ކުރާނީ ކޮން ކަންތައްތަކެއްގަތޯ. އެޑިއުކޭޝަނަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، އެޑިއުކޭޝަންގެ ބޭފުޅުންނާ އެކުގަ އަޅުމެންނަށް ކުރެވޭނީ ކޮން މަސައްކަތްތަކެއްތޯ. ހަމަ އޭގެ އިތުރަށް އަދި އަޅުމެން އާއިލާއަކަށް ކުއްޖާ ދޫކޮށްލި ކަމުގަ ވީ ނަމަވެސް، ކުއްޖާގެ އާއިލާއާ އެކުގަވެސް އަޅުމެންނަށް ކުރެވޭނެ، އަޅުމެންގެ ކޮމިޓީގެ ތެރެއިން ބަލަމުން ދާއިރުގަ ކޮމިޓީއަށް ފާހަގަ ކުރެވިގެން މިދިޔަ މިސާލަކަށް ދަންނަވާނަމަ، ޕޭރެންޓަލް ސެޝަންސްތަކެއް ކުރިއަށް ގެންދަން، އެފަދަ އެއްޗިސްތަކެއް ބުނެދިނުމުގެ ކަންކަމެއް ކުރިއަށް ގެންދަން ކަމުގަ ވަނީ ނަމަ، އެ ކަންކަން ވެސް ކުރިއަށް ގެންދަން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުމެންގެ ބެލުމުގެ ދަށަށް ކުއްޖަކު އައުމުން އަޅުމެން އިސްކަން މިދެނީ އެ ކުއްޖާއަށް ލިބިދޭންޖެހޭ ލޯތްބާ އަޅާލުން ފޯރުކޮށްދިނުމަށް، އެ ކުދިން އާއިލާގެ ވެއްޓަކަށް ގެންދިއުމަށް. އެހެން ނަމަވެސް އަޅުމެން އެކަންތައްތައް ކުރާއިރުގަ އަޅުމެންގެ ދެން އެންމެ ބޮޑު އިސްކަމެއް އަޅުމެން ދޭނެ ކަމަކީ ކުއްޖާގެ ރައްކާތެރިކަން ކަށަވަރުކުރުންކަން. އެ ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުމެންގެ މުޅި ގަވާއިދުގަވެސް އެ ކަންތައްތަކަށް ބެލުމަށް ވަރަށް ބޮޑަށް އިސްކަމެއް ދީފަ، އެގޮތަށް ބައްޓަން ކުރެވިފަ މިވަނީ ގަވާއިދުގަވެސް. ދެން ދައުލަތުގެ ބެލުމުގެ ދަށުގަ މިގޮތަށް ނެގިފަ ތިބޭ ކުދިން އަނބުރާ އާއިލާއާ ހަވާލުކުރުމުގެ ކުރިން ހަމަ ފާހަގަކުރައްވައިފި ދެއްތޯ މި އާއިލީ ގުޅުން ބަދަހިކުރުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން މި ގަވާއިދުގެ ތެރެއިން ހަމަ ތިބޭފުޅުން އުސޫލުތަކުގެ ތެރޭގަ ހަމަ މިކަމަށް ހިމަނުއްވާފަވާކަން ދެއްތޯ. ދެން މިގޮތަށް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ކުދިން ތިބޭ އިރު، އާއިލާއިން ބައްދަލު ކުރުމުގެ ފުރުސަތު މި ދެވެނީ ކޮންކޮން އުސޫލަކުންތޯ؟ އަދި ހާއްސަކޮށް މިހާރު ދެން ކޮވިޑާއެކު ދެއްތޯ އަޅުމެން މި އުޅެނީ އުޅޭއިރު، ކޮވިޑްގެ މި ހާލަތުގަވެސް ޔަގީން ހަމަ މި ހުންނާނެ ދެއްތޯ އަމަލު ކުރަން ޖެހޭނެ އުސޫލުތަކެއް ތިބޭފުޅުންގެ އެތެރޭގަވެސް ޤާއިމް ކުރެވިފަ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ މިގޮތަށް ތިބޭ ކުދިންނާ އާއިލާއިން ބައްދަލު ކުރަން ބޭނުންވެއްޖެ ހިނދެއްގަ އަމަލު ކުރާނެ އުސޫލުތަކަކީ ނުވަތަ އެ ފުރުސަތު ކިހިނެއްތޯ މި ދެވެނީ؟ މި ދައުލަތުގެ ބެލުމުގެ ދަށު ތިބޭ ކުދިންނާ ބައްދަލު ކުރުމަށް، އާއިލާތަކުން ބައްދަލު ކުރުމަށް އެދޭ ފޯމެއް އަޅުމެންގެ މި ޖެންޑަ މިނިސްޓްރީގެ ވެބްސައިޓުގަ އިންނާނެ. ދެން އެ ފޯމް ފުރުއްވާފަ އެއާއެކީގަ ވާ ލިޔެކިޔުންތަކާއެކީގަ އަޅުމެންނަށް ހުށައެޅުމުން އަޅުގަނޑުމެން އޭގަ ހުރި މައުލޫމާތުތައް މި ވެރިފައި ކުރަނީ ހަމަ އެހެން މުއައްސަސާތަކާ ގުޅިގެން. މިސާލަކަށް ދަންނަވާނަމަ، އާއިލާގެ ބޭފުޅެއްކަމަށް ޖަހާފަ މި އިންނަ ފަރާތަކީ ހަމަ އާއިލާގެ ބޭފުޅެއްތޯ ބަލަން އަޅުގަނޑުމެން މިސާލަކަށް އެ ރަށެއްގެ ރަށު ކައުންސިލާ ގުޅައިގެން އެބަ މައުލޫމާތު ސާފުކުރަން. ދެން ހަމަ މިގޮތަށް މި އެދޭ ގިނަ ފޯމްތަކަކީ އަޅުގަނޑުމެން ހަމަ އެޕްރޫވްކޮށް އަދި އާއިލާތަކާ ކުދިންނާ ގުޅުމަށް މި ގުޅުން ރަނގަޅު ކުރުމަށް ފުރުސަތު ދެވޭ މި ފޯމްތައް. އެއީ އަޅުގަނޑުމެން ވެސް ބޮޑަށް މި ބޭނުންވަނީ އާއިލާތަކާ ކުދިންނާ ބޮޑަށް ގުޅުވަން. ދެއްތޯ؟ ގުޅުވާފަ އަދި ކުދިން ދައުލަތު ބެލުމުގެ ދަށުގަ ތިބި ކަމުގަ ވިޔަސް ވެސް އަނބުރާ އާއިލާތަކަށް ރުޖޫޢަ ވެވޭނެ ފުރުސަތުތައް ހޯދާ ދިނުމަށް. ދެން އެހެންނަމަވެސް ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އެބަ ހުރޭ މި ފޯމްތަކުގަ ހިމަނާފަވާ މައުލޫމާތުގެ ތެރޭގަ މިސާލަކަށް އާއިލާ ބޭފުޅެއްކަމަށް ފާހަގަކޮށްފަވާ ފަރާތަކީ ރަށު ކައުންސިލުން އަޅުގަނޑުމެން މައުލޫމާތު ވެރިފައި ކުރާއިރުގަ މި އާއިލީ ފަރާތަކަށް ނުވެ، މި ފޯމުގަ ހުރި މައުލޫމާތަކީ މި ތެދު މައުލޫމާތު ގޮތުގަ ނުހިމެނޭ ހާލަތްތައް އެބަ އާދެ. އެފަދަ ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް ފޯމް ރިޖެކްޓް ކުރަން އެބަޖެހޭ. އަދި ހަމަ އެއާއެކީގަ މި ކުއްޖާޔަށް މި ދިމާވާ އަނިޔާގެ މައްސަލާގަ މި އެ ކޮންކަހަލަ ބާވަތެއްގެ އަނިޔާއެއްތޯ، ކިހާ މިންވަރަކަށްތޯ އެ އަނިޔާއެއް ވެފަ ހުރީ، ފޯމުގަ މި ކުއްޖާޔާ ހަވާލުވާން އެދިފަވާ ފަރާތަކީ އެ އަނިޔާ ކުއްޖާޔަށް ދިންކަމަށް ތުހުމަތު ކުރެވޭ ފަރާތްތޯ، ނޫނީ މި ޕޮލިސް އިން މިސާލަކަށް އެ މައްސަލަ ތަހުގީގު ކުރަމުން ދާ މަރުހަލާގަ މި އެ ތަހުގީގަށް ނުފޫޒެއް އައިސްދާނެ ކަހަލަ ކަމެއްތޯ ކުއްޖާޔާ ބައްދަލު މިސާލަކަށް އެ ފަރާތަކަށް ކުރުވަން ފުރުސަތު ދިނުމަކީ އެފަދަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން އެބަ މި ބައްދަލު ކުރުން މަޑު ޖައްސާލަން. އެހެންނަމަވެސް ހަމަ ގިނަ ފަހަރު އަޅުގަނޑުމެން އަމިއްލައަށް ގުޅައިގެން ވެސް ހަމަ އާއިލާތަކާ ކުދިންނާ ގުޅުވަން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން މި މިސާލަކަށް ކުއްޖަކު ދައުލަތަށް ނެގޭ އިރުގަ މި ކުޑަކުއްޖެއް ގޮތުގަ ހުރި އާއިލީ މެމްބަރެއް ހުރެދާނެ. ކުއްޖާޔާ ވަރަށް ބޮޑަށް ހަމަ އެޓޭޗް އަދި މި ބަލަހައްޓަން ބޭނުން އޭރުގަވެސް ވެފަ ހުރި ފަރާތަކަށް ވެދާނެ. އެހެންނަމަވެސް އެ ފަރާތުގެ މި މިސާލަކަށް އޭރުގަ ބެލެހެއްޓޭނެ ގޮތެއް ނެތި، މިސާލަކަށް އެއީ ކުޑަކުއްޖެއް ވީމަ ނޫނިއްޔާ މި އަދި ބޮޑު މީހެއްކަމުގަ ވިޔަސް ވެސް އޭނަގެ އުޅޭނެ ވަކި ސްޓޭބަލް ގޮތެއް ނެތީމަ ވެސް ހަވާލު ނުވެވޭ ތަން އެބަ އާދެ. އެފަދަ ފަރާތެއް އަޅުމެންނަށް ފާހަގަ ކުރެވިފަ ވާނަމަ، ހަމަ އަޅުގަނޑުމެން ކުއްޖާ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ހުރިކަމުގަ ވިޔަސް ވެސް ކުއްޖާޔާ އެ ފަރާތަކާ އަޅުމެން އަމިއްލައަށް ވެސް ހަމަ ގުޅުވައިގެން އެ ފަރާތެއް މިސާލަކަށް ސްޓޭބަލްވެ، ކުއްޖާ ބެލެހެއްޓޭނެ ހާލަތަކަށް އައުމުން އަޅުގަނޑުމެން ހަމަ ކުދިން އަނބުރާ އާއިލާޔާ ހަވާލު ކުރެވިފަވާ މައްސަލަތައް ވެސް ހަމަ ފާހަގަ ކުރެވޭ. އެހެމަ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ކުދިން ތިބިކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އާއިލާތަކުން ކުދިންނާ ގުޅުން ބަދަހިކުރުން. އަދި އަޅުގަނޑުމެންގެ ރޫހަކީ ހަމަ އާއިލާތަކަށް ކުދިން އަނބުރާ ރުޖޫޢަ ކުރުމަށް މަސައްކަތްކުރުން. އެއީ އަޅުމެންގެ މި ގާނޫނާ ގަވާއިދުތަކުން ވެސް ހަމަ އެންމެ ބޮޑަށް ބާރު މިއަޅަނީ އާއިލީ ވެއްޓެއްގަ ކުދިންނަށް ހެދި ބޮޑުވުމުގެ ފުރުސަތު ހޯދާދިނުމަށް. ދެން އަޅުމެންގެ ތެރޭގަ ހާއްސަކޮށް މި ކުރިއަށް ޖެހިލާއިރު ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވިފަ އޮންނަ ނުވަތަ މި އަޅުމެންގެ ތެރޭގަ މި ބައެއް މީހުންގެ ވިސްނުން ހުންނަ ގޮތުން ގަބޫލު ކުރެވިފަ އޮންނަ ގޮތެއް މި ދައުލަތަށް މި ނެގޭ ކުދިންނާ މެދު މި ގެންގުޅޭ ތަފާތު ކުރުންތައް ދެއްތޯ؟ އަޅުމެން އެންމެ ކުޑައިރު ވެސް އާއްމުކޮށް މި ބައެއް ފަހަރު ލޭބަލް ކުރެވިގެން ދާތަން ވެސް ފެނިގެން ދާ، ބަސް ނާހާ ކުދިންނޭ މި ގޮތަށް މި ނަގަނީ ދެއްތޯ؟ ނޫނީ ހަވާލުވާނެ ފަރާތެއް ނެތީމައޭ މި ގޮތަށް މި ދައުލަތަށް މި ނެގެނީ. އެހާ ބޮޑަކަށް މި ކަންކަމާ ގުޅިގެން މުޅި މުޖްތަމަޢަށް ބަލާލާއިރު ހޭލުންތެރި ކުރެވިފައެއް ނުވޭ ދެއްތޯ؟ މިހާރަށް ބަލާއިރު ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރަނީ، ހާއްސަކޮށް މި ދައުލަތުގެ ބެލުމުގަ ތިބޭ ކުދިން އަނބުރާ އާއިލާއަށް ހަވާލު ކުރާއިރު ވެސް މި އާއިލާތަކުން މިސާލަކަށް ކުއްޖާޔާ ހަވާލު ނުވުން، ނޫނިއްޔާ މިދެންނެވި ގޮތަށް ވަކި ގޮތަކަށް އެ ކުއްޖާ ލޭބަލް ކުރެވުން، މިކަހަލަ ކަންކަން ކިހިނެއްތޯ މިހާރަށް ބަލާއިރު، މިހާރުގެ މުޖްތަމަޢަށް ބަލާއިރު ތިބޭފުޅުންނަށް މިކަހަލަ ކަންކަން ފާހަގަ ކުރެވޭތޯ؟ ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ބަސްނާހާ ކުދިންނެއް ނޫން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނަގަނީކީ. އިނގޭތޯ، ހަމަ ވަރަށް މި ހިތްދަތި ތަޖުރިބާތައް ކުރެވިފަ ދިރިއުޅުމުގަ މި ނޯމަލީ މީހަކަށް ދިމާ ނުވާނެ ކަހަލަ އެތައް ހިތި ތަޖުރިބާތަކެއް ކުރެވިފަ ތިބޭ ކުދިން ގިނަ ފަހަރު ދައުލަތުގެ ބެލުމުގެ ދަށަށް މި އަންނަނީ. އެހެމަ އެ ކުދިން ހަގީގަތުގަ ލޭބަލްކޮށް އެކަހެރިކޮށްލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ވީ މި ކުދިންނަކީ އަޅުމެންގެ ޒިންމާއެއްކަން ދަނެ، އެ ކުދިންނަށް ބޭނުންވާ ލޯތްބާ އަޅާލުމާ އޯގާތެރިކަން އަޅުގަނޑުމެން އެންމެން ވެގެން އެ ކުދިންނަށް ފޯރުކޮށްދީގެން، މި ކުދިން މުޖުތަމަޢުގަ ފައިދާހުރި ރަނގަޅު ފަރުދުންތަކަކަށް ހަދަން އަޅުމެން މަސައްކަތް ކުރަންވީ. ދެން ތި ދެންނެވިހެން މި ބައެއް ފަހަރު ކޮމިއުނިޓީސް ތެރެއިން އެބަ މި ދިމާވޭ ކުދިން މިގޮތަށް މި ލޭބަލް ކުރެވޭ ހާލަތްތައް. އެކަމް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ މި އަތޮޅު ތެރޭގަ ބައެއް ރަށުގަ އަމާން ވެށިތައް ހެދިފަ ހުރިއިރު، ހަމަ މި ބައެއް އަމާން ވެށިތަކުގެ މުޖުތަމަޢުތަކުން ވަރަށް އެއްބާރުލުން ދޭ މި ކުދިންގެ ކަންތައްތަކުގަ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި އެއްވެސް އަގަކާ ނުލާ އަމިއްލަޔަށް ޓިއުޝަން ދީ، އަމިއްލަޔަށް އިސްނަގައިގެން ގުރުއާން ކިޔަވަދޭން ކުދިން ކައިރިއަށް އައިސް. އަދި ހަމަ އެއާއެކީގަ މި އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ، ތިބޭފުޅުން މިސާލަކަށް މުޖުތަމަޢު ތެރެއިން މި އެ ކުދިންނާ ގުޅުން ބަދަހިކުރަން ބޭނުން އާއިލާތައް ހުރި، މިސާލަކަށް މި ބައެއް ކަހަލަ ހާލަތްތަކުގަ އީދު ދުވަސް ކަހަލަ، ހުކުރު ދުވަސް ކަހަލަ ދުވަސް ދުވަހު ކުދިން ފެމިލީތަކަށް، އެ ބޭފުޅުންގެ ފެމިލީތަކަށް ގެންގޮސް ކުދިންނަށް އުފާވެރި ވަގުތުކޮޅެއް ދޭން ބޭނުން ހާލަތްތަކުގަ ވެސް އެ ފުރުސަތު ވެސް އެބައޮތޭ އަޅުމެންނަށް ރީޗް ވާށޭ. އިނގޭތޯ؟ މިސާލަކަށް މިނިސްޓްރީއަށް އައުމުގެ ބަދަލުގަ ހަމަ ކުރެވިދާނެ ކަމެއް ރަށެއްގަ ވެއްޖިޔާ، އެ ރަށެއްގެ އަމާން ވެށި ގިނަ ފަހަރު މި ހުންނަނީ، މުޅިން ވެސް ހަމަ ހުންނާނީ އެފްސީއެސްސީ ހުންނަ ރަށުގަ، ފެމިލީ އެންޑް ޗިލްޑްރެން ސަރވިސް ސެންޓަރ ހުންނަ ރަށުގަ. އެހެމަ އެ ސެންޓަރަށް ތިބޭފުޅުން ދުރުވެ މިކަން މިހެން ކުރެވިދާނެތޯ، މި ފުރުސަތު ކިހާވަރަކަށްތޯ އޮތީ، މިދެންނެވީ މި ކޮން އެ ސެންޓަރތަކަށް އެނގިލައްވާނެ މި ކޮން ކޮން ކުދިންނެއް ކިހިނެއް ކޮން ކަހަލަ އާއިލާތަކަކާ ގުޅުވައިގެންކަން މި ކުދިންނަށް މި ފުރުސަތު ދެވެން އޮތީ. އެހެމަ އެ ފުރުސަތު ވެސް އަޅުމެންގެ އެބަ އޮތޭ ހަމަ ތިބޭފުޅުން މި ކުދިންނަށް މި ހަމަ އަނެއްހެން ބުނަންޏާ މާބޮޑު ހަރަދުތަކެއް ދާނެ ކަމެއް ނޫން ދެތޯ. އީދު ދުވަހެއްގަ މި ކުދިންނަށް އާއިލީ ވެއްޓެއްގަ ވަގުތު ހޭދަކޮށްލަން ފުރުސަތު ދިނުމަށްޓަކާ ހަމަ އެ އާއިލާތަކަށް ކުދިން ގެންގޮސްގެން މި އެ ފުރުސަތު ދިނުމުގެ މި އެގޮތަށް ވެސް އަޅުމެންގެ ހަމަ ފުރުސަތު އެބައޮތް އިނގޭތޯ. ދެން މި އިތުރުކޮށްލަން ހަމަ ނިޝީން ދެއްކި ވާހަކައެއް. އަޅުމެންގެ އަސްލު އެ ވިސްނުމަކީ، އަޅުމެން އެ ފުރުސަތު މި ދޭން އަސްލު އަޅުމެން ބޭނުންވާ ވިސްނުމަކީ ހަމަ އަޅުމެން ކުރިން ފާހަގަކުރިހެން އަޅުމެން މި ކުދިންނަށް އެބަ ދަސްކޮށްދޭން ބޭނުންވޭ އާއިލީ ލޯތްބަކީ ކޮބައިކަން. އާއިލާއެއްގެ ތެރޭގަ އުޅެ ބޮޑުވުމަކީ ކޮބާކަން. އަޅުގަނޑު ހަމަ އެ ހިތަށް އެރި އަނެއް ބުނެލާނަމޭ އަޅުމެންގެ މިހާރު އަޅުމެންގެ ބެލުމުގެ ދަށަށް އައިސް ތިބި ކުދިން އަޅުމެންނަށް ނަން ނުކިޔުނު ކަމުގަ ވީނަމަވެސް އެގޮތަށް ގެންނަ ކުދިންގެ ތެރެއިން ހަމަ އާއިލާއަށް އަނބުރާ ގެންގޮސްގެން އެ ކުއްޖަކު ބޮޑުވާއިރުގަ ހަމަ އެބަ ހުރި އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ކޭސަސްތަކުގަ ހަމަ ވަރަށް ބައިވަރު ކުދިން ހަމަ ވަރަށް ރަނގަޅު ހަމަ ފަރުދުންގެ ގޮތުގަ ހަމަ ބޮޑެތިވެގެން އައިސް. އެހެންވީމަ އަޅުމެންގެ ބޮޑު ވިސްނުމުގަ އަޅުމެންގެ މި މައިގަނޑެއްގަ އަޅުމެން ވިސްނާ މި ވިސްނުމަކީ އެ ކުދިންނަށް ހަމަ ލޯތްބާ އަޅާލުން ލިބިގެން އެ ކުދިން ބޮޑެތި ވާން ޖެހެނީ. އެހެންވީމަ އެ ވިދާޅުވިހެން އަޅުމެން މި އެގޮތަށް އާއިލާއާ އެކުގަ ހޭދަކޮށްލެވޭ ވަގުތުކޮޅެއް ވެސް ވެގެން ދާނީ އެ ކުއްޖާއަށް އާއިލީ ލޯތްބެއް ދަސްވެގެން ދާނެ ވަގުތުކޮޅަކަށް. އެހެންވީމަ އެ ކަންކަމަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ބާރުއަޅާ އެ ކަންތައްތައް އެއީ ހަމަ އަޅުމެންނަށް ރީޗް ވެގެން އެގޮތަށް ކަންތައްތައް ކުރަން. ދެން އެގޮތަށް އަޅުމެން ކުރާއިރުވެސް އަޅުމެން ހަމަ ބަލާނެ ކަންކަން ހުންނާނެ. އަޅުމެން އެގޮތަށް އާއިލާއަކަށް ކުޑަ ވަގުތުކޮޅަކަށް އަޅުމެންގެ ބެލުމުގެ ދަށުގަ ހުރި ކުއްޖަކު ފޮނުވާއިރުގަ ވެސް އަޅުމެން ބަލަން ޖެހޭ ގޮތަށް ބަލަން ހުރި ކަންކަން ބެލުމަށް ފަހުގަ ނޫނިއްޔާ އެ ކަންކަން އެގޮތަށް ނުކުރާނެ ކަމެއް. އެކަމް އެއީ އަޅުމެން އެ ކުއްޖާގެ މަސްލަހަތަށްޓަކާ އަޅުމެން ހަމަ ކުރަމުން ގެންދާނެ އެއް ކަންތައްތަކެއް. ދެން މި ގަވާއިދުގެ ދަށުން ހާއްސަކޮށް މިގޮތަށް ދައުލަތަށް ނެގިފަ ތިބޭ ކުދިން އަނބުރާ އެ ކުދިންގެ އާއިލާއާ ހަވާލު ކުރާއިރު، ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ބަލަން ޖެހޭ ކަންކަމަކީ އަދި މި ހަވާލުވާ ފަރާތުގެ ވެސް މި ހުންނަން ޖެހޭނެ ޝަރުތުތަކަކީ ނުވަތަ މި ކަންތައްތަކަކީ ކޮބާތޯ؟ އާދެ. އަޅުމެން ޝަރުތުތަކެއް އާއިލާގެ މެމްބަރުގެ ކިބާގަ ވެސް ބަހައްޓަން މި ޖެހޭ ސަބަބަކީ އަޅުމެން އެބަޖެހޭ އަޅުމެންގެ ކުދިންގެ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމަށް. އެ ކުދިންނަށް ރަނގަޅު ވެއްޓަކަށްތޯ އަޅުމެން ގެންދެވެނީ ބަލަން. އެގޮތަށް ބަލާއިރުގަ އަޅުމެން އުމުރު ފުރާއަށް ބަލާފަ ވާނީ ހަމަ 20 އަހަރާ 70 އަހަރާ ދޭތެރޭގެ ފަރާތެއް ކަމުގަ ވާން ޖެހޭނެ. ދެން އޭގެ އިތުރަށް ހަމަ ހަވާލު ކުރެވޭ ކުއްޖާ އެ ލިބޭ އާމްދަނީ، އެ ގެންގުޅޭ ފަރާތެއްގެ އާމްދަނީއަށް ވެސް އަޅުމެން ބަލާނެ. އެ ހަމަ އޭގެ އިތުރަށް އަނެއް އެ ފަރާތެއްގެ ނަފްސާނީ ދުޅަހެޔޮކަން ނުވަތަ ޖިސްމާނީ ދުޅަހެޔޮކަމަށް ވެސް އަޅުމެން އެބަ ބަލަންޖެހޭ. އަޅުމެން 70 އަހަރުގެ ވެސް ހަމަ ވަރަށް ސިއްހަތު ރަނގަޅުކޮށް ހުންނަ މީހަކު ހުރެދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ އަޅުމެން އެ ފުރުސަތު ދޫކޮށްލާކަށެއް ނެތީމޭ 70 އަހަރު ވެފަވާ ފަރާތަކަށް ވާތީ. އެގޮތަށް އަޅުމެން އެބަ ބަލަން. ހަމަ އޭގެ އިތުރަށް ޗައިލްޑް އެންޑް ފެމިލީ ޕްރޮޓެކްޝަން ސަރވިސަސް އިން ތައްޔާރުކުރާ މި އެސެސްމަންޓްތަކުގެ މައްޗަށް ބިނާކޮށް، އެއީ ގާބިލް ފަރާތެއްކަން ކަނޑައެޅޭ. އެ އެސެސްމަންޓްގަ އެ ގާބިލް ފަރާތެއްކަން ކަނޑައެޅިގެން އެބަ ދާންޖެހޭ. އޭގެ އިތުރަށް ޖިނާއީ މިންގަނޑުތަކަކުން އަޅުމެން ހަމަ ޝަރުތުތަކެއް ކަނޑައެޅިފަ އެބަހުރި. އެގޮތަށް ކުޑަކުއްޖަކަށް ނުވަތަ މީހަކަށް ޖިސްމާނީ ނުވަތަ ޖިންސީ އަނިޔާއެއް ކޮށްފަ ހުރި ހާލަތެއްގަ ވާ ބޭފުޅެއް ކަމުގަ ވަނީ ނަމަ އަޅުމެން ހަމަ ވަގުތުން އެކަން އެ ފަރާތަކަށް ނުދޭނެ. ދެން އޭގެ އިތުރަށް ޖިނާއީ ބޮޑެތި ކުށްތައް ބަޔާންކުރާ ގާނޫނުގަ ބަޔާންކޮށްފަ ހުންނަ ބޮޑެތި ކުށްތައް ކޮށްފަ ހުރި ފަރާތްތައް ނުވަތަ އެ ފަރާތެއްގެ މައްޗަށް އެކަން ސާބިތުވުން ނުވަތަ ތުހުމަތެއް ކުރެވިފަވާ ފަރާތެއް ކަމުގަ ވަނީ ނަމަވެސް އަޅުމެން އެ ފަރާތެއްގެ ޝަރުތު ފުރިހަމަ ނުވާ ކަމަށް ކަނޑައެޅިގެން ދާނެ. ހަމަ އޭގެ އިތުރަށް އިސްލާމީ ޝަރީޢާގެ ހައްދެއް ބަޔާންކޮށްފަވާ ކުށުގެ ތެރޭގަ ހިމެނޭ ކަންކަން ވެސް އެ މީހެއްގެ މައްޗަށް ސާބިތުވުން ނުވަތަ ތުހުމަތެއް ކުރެވިފަވާ ކަމުގަ ވަނީ ނަމަވެސް އަޅުމެން އެ ކަންކަން ވެސް އަނެއް ޝަރުތެއްގެ ގޮތުގަ ކަނޑައެޅިފަ މިވަނީ އެ ފަރާތަކަށް ވެސް ނުދެވޭ ގޮތަށް. ދެން ހަމަ އަޅުމެންގެ މި މުޖުތަމަޢުގަ ހަމަ އެންމެ ބޮޑު އެއް މައްސަލައެއް އެއީ މަސްތުވާތަކެތީގެ މައްސަލައިގަ. އެހެންމަ މަސްތުވާތަކެތި ވެސް ބޭނުންކުރަން އަޅުމެން ޝަރުތެއްގެ ގޮތުގަ ބަޔާން ކުރެވެނީ 10 އަހަރުގެ ތެރޭގަ އެއްވެސް ކަހަލަ ކުށުގެ ރިކޯޑެއް ހިމެނިފަ ނުވާ ފަރާތަކަށް ވުން، ބޭނުން ކުރި ކަމުގެ އެ އިދާރާއަކަށް އެގޮތަށް ބަޔާން ކުރެވިފަ. މި ޝަރުތުތައް އަސްލު ބޮޑަށް ކަނޑައެޅުމުގެ ބޭނުމަކީ އަޅުން ކުރިން ފާހަގަކުރިހެން ކުއްޖާގެ ރައްކާތެރިކަން ފޯރުކޮށްދިނުން. އަޅުމެން ކުއްޖަކު މި ނަގަނީ ކުއްޖާއަށް ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ، ކުއްޖާގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ. އެހެންމަ އަޅުމެންގެ ފަރާތުން ކުއްޖަކު ދޫކޮށްލެވޭ ހާލަތެއްގަވެސް އަޅުމެން ކުއްޖާގެ ރައްކާތެރިކަމަށް ކުރެވެން ހުރި އެންމެހާ މަސައްކަތްތައް ކުރަން. މީ މައިގަނޑު ގޮތެއްގަ ބަޔާން ކުރާ ޝަރުތުތަކެއް. ދެން އެއަށް އަޅުގަނޑު އަދި އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވޭ. މިހާރު ކުއްޖަކު ދައުލަތުގެ ބެލުމުގެ ދަށަށް އަދި ގެނެވުނު ކަމުގަ ވިޔަސް ވެސް އެއީކީ ދާއިމީ ގެނައުމެއް ނޫން. ހަމަ ވަގުތީ ގޮތުން ކުއްޖާ ދައުލަތަށް މި ގެނެވެނީ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ. ދެން ކުދިން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނަގާފަ ހަމަ އާއިލާތަކާ އެކީގަ މަސައްކަތްތަކެއް އަޅުމެން ކުރަން އެބަ ޖެހޭ. އިނގޭތޯ ހަމަ ގާނޫނުގެ ދަށުން ލާޒިމް ކުރާ ކަމެއް މީ. އެގޮތުން މި އަޅުން ކުރިން ވެސް ފާހަގަކުރިން ދެއްތޯ މި ކުއްޖަކުގެ މައްސަލަ ހުށައެޅޭ ހިސާބުން އިޖުތިމާއީ ހާލަތު ދެނެގަތުމަށް ހެދޭ އެސެސްމެންޓް ރިޕޯޓެއް. މި އެސެސްމެންޓް ރިޕޯޓުން ދެނެގަނެވޭ ކަންތައްތައް އެކި ކޭސްގަ ތަފާތުވޭ ދެއްތޯ، އެކި މައްސަލަތަކުގަ ތަފާތުވޭ. އެހެންކަމަށް ވާއިރުގަ ކުދިން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނެގުނު ކަމުގަ ވިޔަސް ވެސް އެ ކޭސްއެއްގެ މި އިޝޫސްއަށް ބަލާފަ، ނޫނިޔާ ނީޑްސްއަށް ބަލާފަ، އަޅުގަނޑުމެން އެ އާއިލާތަކާ އެކީގަ ވަކި ކަހަލަ މަސައްކަތްތަކެއް އެބަ ކުރޭ. މިސާލަކަށް ފާހަގަ ކުރެވެނީ ޕޭރެންޓިން ސްކިލްސް ނޫނީ ބެލެނިވެރިކަމުގެ ހުނަރުތައް ނެތީ ކަމަށް ވާނަމަ، ބެލެނިވެރިކަމުގެ ހުނަރުތައް އަށަގެންނުވުމަށްޓަކާ ނޫނީ ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ، އެ ފަރާތްތަކާ އެކީގަ ބެލެނިވެރިކަމުގެ ހުނަރުތައް ހިމެނޭ ސެޝަންތަކެއް އެބަ ކުރިއަށް ގެންދެވޭ. އަދި ހަމަ އެއާއެކީގަ މި އަޅުގަނޑުމެންގެ އިތުރުން ހަމަ އައުޓްސޯސް ކޮށްގެން ވެސް އަޅުގަނޑުމެން މި ކަހަލަ މި ޕްރޮގްރާމްތައް އެބަ ޕޭރެންޓުންނަށް ކުރިއަށް ގެންދަން. ދެން ހަމަ އެއާއެކީގަ މި ބައެއް އާއިލާތަކުގަ މި މާލީ ދަތިކަން ފާހަގަ ކުރެވޭ ކަމަށް ވަންޏާ ހަމަ އަޅުގަނޑުމެން އެބަ އެހީތެރިވަން އާއިލާތަކުގެ މާލީ ހާލަތު އެއަށްވުރެ ރަނގަޅު ކުރެވޭނެ ގޮތްތަކެއް. މިސާލަކަށް ދަންނަވާ ކަމަށް ވާނަމަ، މި ވަޒީފާގެ ފުރުސަތުތައް ހޯދާ ދިނުމަށްވެސް އެބަ މަސައްކަތް ކުރަން. ދެން ހަމަ އެއާ އެކީގަ މި އަހުލު ޕްރޮގްރާމްގެ ތެރެއިން، އަޅުމެން ޖެންޑަ މިނިސްޓްރީގެ އަހުލު ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ހަމަ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި އާއިލާތަކަށް އެހީތެރިވެ، އެ އާއިލާތަކަށް އަނބުރާ ކުދިން ރުޖޫޢަވެ، ހަމަ ދިރިއުޅެވޭނެ ފުރުސަތު ހޯދާ ދިނުމަށްވެސް އަޅުމެންނަށް މަސައްކަތް ކުރެވިފަ އެބަހުރި. ދެން ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަގީގަތުގަ ކުއްޖަކު ދައުލަތަށް އައުމަކީ އަދި އެއީ ދާއިމީކޮށް ގެނެވޭ ގެނެވުމެއް ނޫނޭ. އަޅުގަނޑުމެން މިތިބީ އާއިލާތަކަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދޭންށޭ. އަޅުގަނޑުމެންގެ މަސައްކަތުގަ އެއްބާރުލުން ދެއްވާށޭ ޕޭރެންޓިން ސެޝަންސްގެ ކަންތައްތަކުގަޔާ އަދި އާއިލާގެ ދެން ހުރި ކަންތައްތައް ރަނގަޅު ކުރުމުގެ ކަންތައްތަކުގަ ވެސް އެއްބާރުލުން ދެއްވާށޭ. އަޅުގަނޑުމެން ހަމަ އެހީތެރިވެ، ބޭނުންވަނީ ކުދިންނަށް އަނބުރާ އާއިލާޔަށް ރުޖޫޢަވެވި އަދި އާއިލީ ވެއްޓެއްގަ ކުދިން ހެދި ބޮޑުވުމުގެ ފުރުސަތު ހޯދާދިނުން. މިގެ ޕްރޮގްރާމަށް ހަމަ ކަނޑައެޅިފަ ވަގުތު ވެސް ހަމަ ދާތަނުން ނިންމާލުމުގެ ގޮތުން ހާއްސަކޮށް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިން އަނބުރާ އެކުދިންގެ އާއިލާތަކާ ހަވާލު ކުރުމާ ގުޅިގެން މައިގަނޑު ގޮތެއްގަ މުޖުތަމަޢަށާ އަދި ކުދިންގެ އާއިލާތަކަށް ވެސް ކޮބާތޯ ތިބޭފުޅުންގެ ފަރާތުން ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ؟ އަޅުގަނޑު ހަމަ އެންމެ ބޮޑު ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، އަޅުމެން ވިސްނާން ޖެހެނީ ކުއްޖާގެ މަސްލަހަތަށޭ. އަޅުމެން ކޮންމެ ކަމެއް ކުރި ކަމުގަ ވީނަމަވެސް އަޅުމެން އެ ކުއްޖާގެ މަސްލަހަތަށްޓަކާ ކުރަން ޖެހޭ ކަންތައްތައް އަޅުމެން ކުރަން ޖެހޭނެ. އެހެންމަ ވިސްނާލަން ޖެހޭ އެއްކަމަކީ، އަޅުމެން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ކުއްޖަކު ނެގުމުން އެ ކުއްޖާޔަށް އުނިވެގެންދާ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަ ހުރިކަން. އަޅުމެންގެ މުޖުތަމަޢުން ވެސް އެކަމާ މެދުގަ ވިސްނަން އެބަ ޖެހޭ. އެހެން ވެއްޖެއްޔާމު އަޅުމެން އެބަ ޖެހޭ އެ ހާލަތަށް ކުއްޖަކު ނުގެންދާން. އެ ހާލަތަށް ކުއްޖަކު ނުގެންގޮސް، އާއިލާގެ ތެރެއިން އެ ކުއްޖާ ބެލޭނެ ގޮތްތަކެއް ހަމަޖައްސަން. އާއިލާގެ ތެރެއިން އެ ކުއްޖާއަށް ލިބިދޭން ޖެހޭ ލޯތްބާ އަޅާލުން ހަމަ ފޯރުކޮށްދިނުމުގެ ކަންކަން ކުރިއަށް ގެންދަން. އެހެންމަ އަޅުން ދަންނަވާނީ އަޅުމެން ވެސް މަސައްކަތް މި ކުރަނީ އަޅުމެންގެ އެންމެ ލާސްޓް، އަޅުމެންގެ އެންމެ ފަހުގެ ނިންމުމެއް ނޫނީ އަޅުމެން ކުއްޖަކު ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނުނަގަން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުމެންނާ އެކުގަ ހަމަ މަސައްކަތް ކުރާށޭ ކުއްޖާގެ މަސްލަހަތަށްޓަކާ ކުއްޖާއަށް ލިބިދޭން ޖެހޭ އަޅާލުމާ ލޯތްބާ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އާއިލާގެ ތެރެއިން ވެސް އަދި މުޖުތަމަޢުގެ ތެރެއިން ވެސް ކުރެވެން ހުރި އެންމެހާ މަސައްކަތްތައް ކުރުމަށް. ދެން އޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ކުރިން ވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލިހެން، ކުއްޖަކު ހެޔޮގޮތަކަށް ބޮޑުވުމަށްޓަކާ މުޖުތަމަޢުގެ ހުރިހާ ފަރާތެއްގެ، ދައުލަތުގެ ވެސް އަދި މި ފަރުދުންގެ ވެސް އަދި މި ހަމަ ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުމާ އެކީގައި ކުއްޖަކު ހެޔޮގޮތުގަ ބޮޑު ކުރެވޭނީ. އެހެންމަ އެގޮތުން ވެސް ހަމަ މި ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުން އަޅުމެންނަށް ދެއްވުން އަޅުމެން އެދެނީ. ދެން ހަމަ އެއާ އެކީގަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ހިޔާލު ތަފާތުވުން އޮތްކަމުގަ ވިޔަސް ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމާއެކީގަ މި ކުދިންނަށް އެންމެ ހެޔޮ ގޮތް ނޫނިއްޔާ މި ކުދިންގެ މަސްލަހަތަށް އެންމެ ރަނގަޅު ގޮތް ހޯދާ ދިނުމަށްޓަކާ މަސައްކަތް ކޮށްދިނުން ހަމަ އަޅުގަނޑުމެން ހުރިހާ ފަރާތަކުން ވެސް އެދޭ އެދުމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އިފާދާ އަދި ނިޝްރީން އަޅުމެންގެ ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުމެންގެ ޓީމްގެ ފަރާތުން ވެސް އެދެނީ ހަމަ ތިބޭފުޅުންގެ މަސައްކަތަށް އިތުރު ކާމިޔާބީއާ ފުރިހަމަކަން ލިބިގެން ދިޔުން އިނގޭތޯ. އާދެ، ރާޖްމަދުގެ މިފަހަރުގެ ޕްރޮގްރާމް އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި ހާއްސަކޮށްލީ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިން އަނބުރާ އެކުދިންގެ އާއިލާތަކާ ހަވާލުކުރުމުގެ އުސޫލާ ގުޅޭގޮތުން. އުއްމީދުކުރަން މިފަހަރުގެ ރާޖްމަދު ޕްރޮގްރާމް ވެސް ބެލުންތެރިންނަށް ބޭނުންތެރި މުހިއްމު ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާޖްމަދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މިފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.